ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ด้วยความเคารพนับถือ เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย เวลาบ่ายมาก็หมุนคืนมา ฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสารธรรมยามบ่าย สารธรรมยามบ่ายนี่ก็มีพระคุณเจ้ามาจัด ก็มีต๋นโตแห่งตุ๊ลุงเนาะ อาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ฮับผิดชอบวันจันทร์วันก๋านนะ แล้วต่อจากนั้นก็วันปุธวันพัดวันศุกร์ก็ต้านพระครูอภิวัฒนวิกรมนะ แล้วก็วันนี้โดยความจ๋ำเป๋นว่าเปิ้นได้ไปประชุมตี้โฮงเฮียนสองแคววิทยาคม พร้อมตึงหลวงป้อต้านพระครูสาธุกิจจานันท์เนาะ หลวงป้อวัดพระธาตุดอยน้อยก็ไปตวย ก็เลยมอบหมายถวายเวลาหื้อต๋นโตแห่งตุ๊ลุงบริหารเวลาไปก่อนเน่ออี้นะ ตุ๊ลุงก็มาเข้ารายก๋าน มานั่งถ่าอยู่นี่ตั้งเมื่อบ่าย 2 ปายเกิ่งชั่วโมง ก็มารอถ่า จัดแจ๋งแต่งดาถ่า เป๋นว่าไฟฟ้าดับไปว่าซะนะ บุญดอยปี้นะ เช็คระบบตังลุ่มตังอันวัดปากตางเจริญ โอ้ ป้อน้อยทองคำหนุ่มผาจออู่หั้นอวบอวบอวบอะ ของตังลุ่มเปิ้นดับ นี่ก็ตังบุญดับ หมิ่นเหม่ขนาดนั้น เหลือแหม 3-4 นาทีอะ มันมานะไฟนะ ตุ๊ลุงก็เลยเปิดเพลงซ้ำ แผ่นตกล่องก๋านปิ๊กมาหน่อยเนาะ แล้วก็มาเข้ารายก๋านเนี่ย ศรัทธาญาติโยมตังหลาย ก็บริหารเวลากั๋นไปเนาะ ศรัทธา ต๋ามปกติเวลานี้ก็จะเป๋นเวลาของอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ เป๋นรายก๋านของเปิ้น แต่ว่าก็เป๋นรายก๋านของเปิ้น ตุ๊ลุงก็ฟังอาจ๋ารย์พระครู อาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ ปู้อุทยานสุนทรมุนี เปิ้นจัดรายก๋านปู้นน่ะ ปอดีว่าตุ๊ลุงก็ฟังเปิ้นแล้ว วันนี้เปิ้นก็บ่อยู่นำละนะ เจ้าอาวาสก็เป๋นอย่างอี้ศรัทธาเนาะ มันก็ไปหั้นไปนี่พ่อง มีภาระหน้าตี้หนัก ยิ่งว่าวันศีลวันพระก้านี่ ประชุมก้าตี้หั้นตี้นี่ ก็ได้ไปนะ อย่างตุ๊ลุงเขานี่โดดเดี่ยว มีภาระหน้าตี้ มีต๋ำแหน่งยศถาบรรดาศักดิ์อันใดอีกอะ ก็เลยแตนกั๋นไปเนาะ ก่อนอื่นก็จะได้ประกาศอันนี้ก่อนเน่อ เชิดชูคุณงามความดีของเจ้าของสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านช่วงว่า เวลา 15 ถึง 17 นาฬิกา คือบ่าย 3 ถึง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปาเน่อ อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้นี่ก็ฟังนะ ฟังเจ้าก็ดักวิทย์เน่อ เพราะว่ามันได้เชิมกั๋นน่ะนะ มันอี้นะ กั๋นเฮามันได้เชิมนะ มันก็จะดักมื้นหน่อย เดี๋ยวนี้มาละ ดังแล้วนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ก็สามอำเภอก็ฟังกั๋นนะ ชัดเจนเนาะ บึดก็โทรกั๋นมา ขอบคุณสถานีคลื่นธรรมะ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ องค์ขะโหลงในเมืองก็ฟังกั๋นชัดเจน ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ อำเภอสันป่าตองนะ ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์เนาะ อันเนี้ยศรัทธาญาติโยมเปิ้นมีน้ำจิตน้ำใจ๋ ได้ลิงก์สัญญาณ เกาะก้องสัญญาณหื้อศรัทธาได้ฟังกั๋น มีเปิ้นเฮาก็บ่ได้ฟังอ่ะ โอ้ย ก็ขอบคุณมา ณ โอกาสตี้นี่ตวยเน่อ ตี้เฮาได้ฟังกั๋นเนาะ เอามาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันพัดเน่อ วันพัด พฤหัสบดีตี้ 30 แล้วกั๋นเนี่ยเนาะ 30 วันนี้ วันพูกวันตี้ 1 วันนี้ก็ต๋ามปกติก็เป๋นอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แต่ก็เจ้าก็ไปงานขาวดำตวยกั๋น ก็นั่งฮิมกั๋น เปิ้นก็บอก ตุ๊ลุง จัดรายก๋านแตนไปก่อนเน่อ บริหารเวลาไปก่อนเน่อ ผมติดประชุมนะ เปิ้นก็ฉันข้าวฉันเพลแล้วบ่ได้ไปปะจ๊าสักกำ ก็เลยไปประชุมตี้โรงเรียนสองแคววิทยาคมเนี่ยก่ะนะ ตุ๊ลุงก็เฝ้าฟังมาเหมือนกั๋นน่ะ พอดีก็มาเถิงก็ประมาณบ่าย 2 ป๋าย ก็มาเปิดคอม เปิดมิก เปิดสถานี โอ้ ไฟฟ้ามาดับแถม มาเอิ้นนั่น เฮ้ย ตี้ปรับปรุงว่าได้จังนะ โทรไปหาเจเจ น้องเจเจ ตุ๊ลุงอ่ะ บนดอยไฟฟ้าดับเน่อ เอาเทปหยังใส่ก็ได้นะ ไอ้น่ะ ผมอยู่วัดเหล่ามณฑาเปื้อตุ๊ลุง วัดใหม่ เอิ้นนั่น เปิ้นว่าเปิ้นอยู่วัดใหม่ปู๊น อู้เจเจสักกำเดียว ไฟฟ้ามาพอดีว่ะ เอิ้นนั่น ก็เลยได้จัดเนาะ มาอู้มาจ๋ากั๋นไป ศรัทธาญาติโยมตังหลายนะ รายก๋านภาคต๋อนบ่ายนี่ก็ คนฟังก็บ่ป้อนักสักเต้าใดเหมือนเมื่อเจ๊านะ เมื่อเจ๊านี่ก็จะนักจะหลายนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ ทีแรกก็เกมเอาธรรมไปเหมือนกั๋นแหละนะ มันตกสปาง ตกสปางหยังตุ๊ ก็ไฟฟ้าดับแนวตี้บ่ต้องงดอะนะ เดี๋ยวเฮาเซาะหาเกร็ดความรู้เล็กๆ น้อยๆ นะ มาอู้มาจ๋าหื้อศรัทธาญาติโยมเน่อ ไหนๆ ก็มาแล้วเนาะ เดี๋ยวก็จะเซาะคิดค้นเอานิทานธรรมมาแถมเอกอะนะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่าง ส่งข้อคิดข้อความ คติธรรมมาจาดดีเน่อนี่นะ ขอบคุณจากพระสังฆราช พระสังฆราชนะ เปิ้นเตสน์ ดอกชบา มันบ่เกยอิจฉาดอกกุหลาบเลย นี่ มันต่างคนต่างทำหน้าตี้นะ หญ้า มันก็ถ้ามันอยู่ในกระถางต้นไม้ มันก็คือส่วนเกินน่ะ เปิ้นจะถกมันออกจากกระถางดอกหญ้านะ แต่ถ้าหากว่ามันอยู่ก๋างตุงกว้างแล้วเนี่ยนะ มันจะสวยสดงดงาม นี่ มันเป๋นอย่างอี้ดูซะนะ มันอยู่ทุ่งกว้างคือจมูกของมัน หญ้านี่เป๋นอาหารหลายอย่าง เป๋นควาย เป๋นงัว เป๋นแปะ เป๋นหยัง มันกิ๋นหญ้าลอ มันกิ๋นหญ้า เอาอู้เถิงว่าเหรียญสตางค์เขานี่นะ เหรียญบาท เหรียญ 5 เหรียญ 10 ก็ต๋ามนะ เหรียญบาทนี่ถ้าอยู่ในร้านอาหารนี่ ก็เป๋นแค่เศษเหรียญเท่านั้นเองนะ แต่ถ้าหากว่ามันอยู่หน้าห้องน้ำนะ ตี้จะต้องใจ๊หยอดเหรียญนะ มันก็มีความสำคัญนะ มันมีหน้าตี้อยู่ตังบ่อตังหน้าห้องน้ำ แม้แต่เศรษฐีพันล้านก็ยังต้องก๋านเหรียญนะ ต๋อนนั้นนะเนาะ อี้ดอก มันถูกตี้อะ มันอยู่ถูกตี้อะนะ แล้วก็ทุกๆ คนมีกาเท่าเทียมกั๋นหมด เฮาเกิดมามีหูต๋าจมูกลิ้นก๋ายใจ๋เหมือนกั๋นหมด ศรัทธาญาติโยม เพียงแต่ว่าระดับจิตใจ๋มันเหมือนกั๋นไหน เป๋นคนเหมือนกั๋น มีสมอง มีความกึ๊ด มีความกึ๊ดริเริ่มดี แต่ว่าอุปนิสัยความประพฤติกานี่ มันบ่เหมือนกั๋นเต้าอั้นเอง ก็ต้องอยู่หื้อถูกตี้ถูกเวลาตวย เพราะว่าฮู้ว่าตี้ไหนจะเหมาะสมกับเฮา ตี้ไหนตี้บ่เหมาะสมกับเฮา เอ้ยนะ สมมุติว่า โอ้ เจ้าใหญ่นายโตมาเนี่ย เฮาจะไปนั่งเก้าอี้นั่งโซฟาตวยเปิ้นมันก็เหมาะแอ่เนาะ ก็บ่ปึง แล้วก็โลกนี้เต๋มไปด้วยดอกไม้นานาพันธุ์ ชบามันบ่เกยอิจฉาดอกกุหลาบ ดอกกุหลาบมันก็บ่เกยอวดว่าต๋นเนี่ยมีราคาแพงกว่าเปิ้นหมดในวันวาเลนไทน์ นี่ เขาเอาใจ๊วันวาเลนไทน์ไว้นะ ดอกกุหลาบนี่นะ แล้วก็ดอกคุณนายตื่นสาย ก็บ่เกยสงสัยว่าทำไมเถิงตื่นเจ๊า เถิงบ่ตื่นเจ๊า เหมือนกับดอกทานตะวัน พวกมันต่างเติบโตในสภาพแวดล้อมตี้เหมาะสมกับตั๋วมันเอง นะกะเนาะ ศรัทธาเนาะ แล้วเปิ้นก็ว่า แล้วก็ผลิบานดอกออกผลสวยงาม แล้วก็ผลิดอกออกสวยงามหื้อหันต๋ามฤดูกาล มันก็ควรจะเป๋น เปิ้นถ้าว่าคนเฮานะ มักจะสงสัยแล้วก็จะยกตั๋วเองว่า เปรียบเทียบว่า เอ๊ะ เฮานี่มันยังเหมือนคน เหมือนเปิ้นคนอื่นฮะ เนี่ย ทำไมฉันจึงบ่เหมือนคนอื่น ฉันจึงบ่มีอย่างเขา เนี่ย ทำไมฉันถึงเป๋นแบบนี้ ฉันจึงตุ๊กข์ยากอับจ๋นกั้นอยากอี้ล้ำเหลือมาเยี่ยมเหมือนเปิ้น ฉันทำไมถึงเป๋นแบบนี้ ก็คนเฮามันคักหมั่น มันบ่เหมือนกั๋นนี่ เปิ้นลุกมาเจ๊า เปิ้นก็ออกไปเยียะก๋านอันนี้นะ เปิ้นตกเก่า 7 โมงเนี่ยยังลุกเลย ตุ๊ลุงทองว่าเนาะ แล้วก็ทำไมคนอื่นๆ เถิงต้องก๋านหื้อเฮาเป๋นอย่างนั้นอย่างนี้ นี่ ต้องรวย ต้องรวยแบบนี้ ต้องเป๋นคนแบบนั้น เถิงจะเรียกว่าประสบความสำเร็จ นี่ เนี่ย อย่าไปต๋ามมันเปิ้นนะ แปลว่า พานพลาดโอกาสเนาะ พานพลาดโอกาสตี้จะถามตั๋วเองว่า จริงๆ แล้วเฮาก็ต้องก๋านหยัง ตั๋วของฉันมีความสำคัญต่อใผ และทำไมจะทำอะหยังเปื้อใผได้พ่อง นี่ เฮามีความสำคัญต่อใผ เปิ้นว่าท่ามกลางธรรมชาติอันงดงาม ต้นไม้ทุกต้นน่ะ ต่างทำหน้าตี้ของตั๋วมันเองเต็มตี้ ดอกไม้นี่นะ ต้นไม้ทุกต้น แล้วก็บ่เสียเวลาไปกับก๋านกึ๊ดฟุ้งซ่าน ดูแคลนตั๋วเอง หรือเปรียบเทียบคนอื่น เนี่ย เฮายังเหมือนเปิ้นน่ะ โอ้ย ก็เปิ้นยังมาเตสน์ธัมโมนำเหลือ ตุ๊ลุงยังเตสน์บ่หมด ก็ไปเปรียบเทียบเปิ้นจะใด เปิ้นจบปริญญา เปิ้นอ่านหนังสือโว้ยอะตุ๊ แล้วตุ๊จบหยัง ป.4 ไม่มีเส้น บางคนเฮียนจบต๋อนอายุ 22 ปี๋ แต่ต้องรอทำงานอีก 3 ปี๋อะดู เถิงจะมีงานทำ เนี่ย บางคนเป๋นนักธุรกิจตี้ยอดเยี่ยม ประสบความสำเร็จตั้งแต่อายุ 25 ปี๋ แต่ต้องมาประสบอุบัติเหตุ จบชีวิตลงในวัย 40 ปี๋ อี้ก็มี ซะนะ บางคนนะ เปิ้นว่าอายุมันเต้ากั๋นนะ ซะนะ ฟังหน่อยเด้อ อันนี้นะ ท่านประธานาธิบดีโอบามา วางมือจากการเมืองในวัยอายุ 55 ปี๋ก็แต่นะ ในขณะตี้ว่าโดนัลด์ ทรัมป์ โดนัลด์ ทรัมป์ ไอ้เนาะ เป๋นประธานาธิบดีวัย 70 ปี๋ ดู เนี่ย มันต่างกั๋นโลดเนาะ 55 กับ 70 ปี๋ แล้วเปิ้นก็บอกว่า แจ็ค หม่าเนี่ย มันเป๋นใผนะ แจ็ค หม่าเนี่ยนะ เกยโดน KFC ปฏิเสธเข้าทำงาน ไปขอเปิ้นทำงาน เปิ้นบ่หื้อ เปิ้นบ่หื้อทำงานว่ะ แต่บ่กี่ปี๋ต่อมาเนี่ย เขาก็ซื้อกิจการของ KFC ทั้งหมดในจีน นี่ ซะนะ อี้ดู ทุกๆ คนบนโลกใบนี้ต่างอยู่ต่าง เอ๊ะ อันนี้เนี่ย กะ คะ กะ คะ งะ มันเป๋นตั๋วฝรั่ง ลุงอ่านได้ แล้วก็ตั๋วของตั๋วเอง นี่ ผู้คนรอบตั๋วเฮา บางคนก็โดดเด่นขึ้นมาก่อนหน้าเฮา บางคนนะก็ประสบความสำเร็จทีหลังเฮา แต่ทุกคนนะ ทุกคนก่ำลังวิ่งอยู่ในลู่แข่งขันของตั๋วเอง เนี่ย เฮาแข่งขันตั๋วเก่านะ ซะนะ เนาะ เปิ้นว่า อย่าเอาตั๋วเองไปเปรียบเทียบกับใผ จ๋นว่าเฮาหมดก๋ำลังใจ๋ โอ้ เฮานึ่งก้านอะ เฮานึ่งก้านจะได้อยู่ในสุดปู้นหน่อยนะ เปิ้นเตสน์ธรรมเนี่ยหมดนะ เฮาเนี่ย เฮาเตสน์หมดนี่ ไปเอาเปรียบเทียบกับเปิ้นว่า เปิ้นว่านะ อย่าเอาตั๋วเองไปเปรียบเทียบกับใคร จ๋นเราเองนะจะหมดก๋ำลังใจ๋ เพราะประเมินใผต่ำเกินไป หรือว่าดูถูกใผ จะไปประเมินเปิ้นเด็ดขาดเนาะ นะ เขาอาจก๋ำลังจะทำงานอย่างหนักใน ฮู้เลย ของเขาอยู่นะ และก็เฮาควรทำแบบนั้นเช่นกั๋น แหมหน่อยเด้อลุงเด้อ มันมีแหม 10 ข้อนะ อ้าว แล้วก็จีวิตของแต่ละคนเนี่ย ในช่วงเวลาตี้จะสำเร็จบาง เพียงแค่ต้องรอคอยจังหวะเวลาเท่านั้นเอง มันหยังก็ต๋าม แต่มันก็รอจังหวะเหมือนกั๋นเนาะ ศรัทธาเนาะ รอคอยจังหวะนะ อย่างเปิ้นพ่องนะ เกษตรกรน่ะ เปิ้นว่า เอ๊ะ ระยะไหนเฮาหลาดสารต่างๆ เนี่ย มันได้ถึง 3 เดือนน่ะ มันออกต๋อนตรุษจีนน่ะ ต่อแป้งนะ ไอ้น่ะ มันกะระยะโด กะระยะเวลาน่ะ ก็ จงอย่าเปรียบเทียบความสำเร็จของเฮากับความสำเร็จของใผเนี่ย เปิ้นมีเงินมีทองนัก เปิ้นก็เฮงได้นักซะนะ เฮามีแต่หื้อก็ได้ เพราะว่าความสำเร็จของทุกคนในช่วงเวลาที่เหมาะสมของมันเสมอนะ 10 สิ่งตี้ควรเปลี่ยนแน่ เปื้อประสบความสำเร็จ หนึ่ง แน่ ข้อตี้หนึ่ง ให้รางวัล ให้เวลากับโลกรอบตั๋วมากกว่าโลกออนไลน์ นี่ อันนี้นะ ข้อสอง พยายามเป๋นผู้ให้มากกว่าผู้รับ เออ หื้อพ่องเด้อ หื้อพ่อง ตุ๊ลุงก็อันน่ะ หื้อ กำหื้อนักก็หื้อน้อยอะ หื้อนักก็หื้อน้อย วันนั้นก็ไปหื้อติ๋มอกติ๋มใจ๋ได้แต๊ ไปตานเปิ้น เปิ้นบ่เอานี่ คนไทยมันเนาะ ท่านอาจารย์ ไม่เอาหรอก ตุ๊นัน ผมไม่เอา ไม่เอา ท่านมาช่วยผม ผมก็พอใจแล้ว ไม่เอา ไม่เอา เอาคืนเฮาว่ะ เออ นั่น ปะโธ่ สอง พยายามเป็นผู้ให้มากกว่าผู้รับ ข้อตี้สี่ เข้าใจ๋เขา หื้อเต้ากับเข้าใจ๋เฮา เนี่ย เอาใจ๋เปิ้นมาใจ๋ใส่ตั๋วเนาะ ศรัทธาเนาะ เออ จะไปเอาเปรียบเปิ้น จะไปหันแก่ตั๋ว เปิ้นว่าอย่าไปทำนาบนหลังคน เนาะ เออ อย่าไปทำนาบนหลังคน เปิ้นเยียะก๋านหิมต๋ายเนี่ยเนาะ อย่างนั้น เปิ้นตะขายลำไย เจ้าสวนเปิ้นฮ้อง อัน 30,000 ปะ เนี่ยนะ ปะโธ่ 30,000 เอากับ หมอนั่นมันเป๋นป้อก๊าคนกลางเนาะ มันเอาไปขายมัน 50,000 น่ะเนาะ เขาอยู่บ่ได้ ตุงกิ๋นแต๊ๆ ก็ได้ไหมา 20,000 น่ะเนาะ เออ ปุ๊ดตื้น ปุ๊ดตื้น ฮู้มาเนาะ อันนี้นะ เปิ้นว่าเปิ้นใจ๊ปัญญาของเปิ้นเนาะ สี่ ฮู้จักขอบคุณ หื้อนักกว่าขอโต้ษ นี่ ศรัทธาเน่อ ก๋านใผเอาหยังหื้อขอบคุณนะกะ ยินดีเน่อ โอ้ ยินดีหลายๆ เน่อ ตี้เอาหื้อนะ ไอ้นะ เออ ตุ๊ลุงก็เกยเอาหื้อเปิ้นน่ะ เอาของหื้อเปิ้นน่ะ มันคุณหยังปี้เบาก็ฮู้เนี่ยเนาะ เออ เอาหื้อจันหลาย หอมป้อมแป้น่ะ อี้แล้ว อุ้มบ่ได้มา อี้แล้วไปเหียว่า ยินดีเน่อตุ๊ อี้ก็ว่าซะหน่อย มีเตื้อเดียวมันจะไปเล่าขวัญเปิ้นน่ะ ข้อตี้ห้า รับฟังคำติชมให้มากกว่าคำชื่นชม นี่ ศรัทธา เปิ้นว่าติเปื้อก่อเน่อ ศรัทธา นะ ถ้าว่าเปิ้นติตี้หั้นตี้นี่เฮานะ ในธรรมเปิ้นว่าเปิ้นจี้ขุมทรัพย์หื้อเฮา ก็เอาหมู่ตั๋วนี่นะ ก็จะทำไปเรื่อยๆ นี่ เปิ้นว่า หก รู้ทันสิ่งภายในให้มากกว่าสิ่งภายนอก นี่ ศรัทธา ฮู้นักเน่อ ข้อตี้เจ็ด เลิกตามหาความสุข แต่หันกลับมามองหาความสุข นี่ ความสุขเฮาอยู่ตี้ไหนตึงวันนี้เนาะ ศรัทธาเนาะ ความสุขตี้ว่า โอ้ เฮาได้ขี่รถยนต์ ได้ผ่อนไฟแนนซ์ มันสุขจอมปลอม สุขจอมปลอมอยู่ แต่ก็ดีอะนะ ตุ๊ลุงว่า เฮาผ่อในสถานะเปิ้นก็ มันจะปอรวยนะ แล้วเปิ้นซื้อรถยนต์อะนะ เปิ้นก็ว่ากั๋น ดุนี่มันได้ขี่จ๊างอะตุ๊ ก็ตึกหั้นเนาะ ถูกเปิ้นว่ากั๋นเนาะ เออ กั๋นดุนี่มันได้ขี่จ๊างอะ อย่างบางคนบางวัดนะ ศรัทธา ผมจะเอาเปิ้นมาเล่านะ เปิ้นจะแป๋งวิหารน่ะ ตุ๊ลุงเปิ้นจะแป๋งวิหารเนาะ แล้วมีคนมาอู้แป้เปิ้นน่ะ ตุ๊ ถ้ามีเงินเถิงล้านไปหากึ๊ดเน่อ มันว่าไปหื้อก่อนน่ะ ศรัทธา เปิ้นก็ค่อยแป๋งค่อยไป มีเงินก็แป๋งไป อากาศกั๋นมีก็ยั้งหื้อกั๋นเนาะ เออ เอา อันนี้ลุงหากว่านะ แต่ลุงหากแกจะแป๋งเตาหม้อนะ ก่อฐาน เอาหื้อสุดนึ่งก่อนเนาะ ศาลาเปิ้นฮับต้านได้อีก เรื่องนั้นก็ว่ากั๋นกำ หมดเงินก็ยั้งหื้อกำก่ะเนาะ ผ้าป่ากฐินมาก็แป๋งแถม กั๋นมันหันนะ กั๋นหันน้ำลายมันปุ อย่างเปิ้นว่าเนาะ กั๋นบ่หันเนี่ยน้ำลายมันปุ บ่หันสุ่มนะ เลิกนะ เปิ้นว่า เลิกตั้งคำถาม แต่หาตางค้นคำตอบ นี่ แถมสองข้อลง ข้อตี้ 9 เปลี่ยนก๋านตอกย้ำ เป๋นเตือนตั๋วเองซ้ำ หื้อเปลี่ยนแปลง เนี่ย สุดท้ายลง ข้อตี้ 10 นี่ อยู่กับปัจจุบันให้มากกว่าอยู่กับความทรงจำ จบ ศรัทธาญาติโยมตังหลาย เปิ้นบอกว่า ขอขอบคุณ อันนี้มูลนิธิสมเด็จญาณสังวร สมเด็จพระสังฆราชวัดบวรนิเวศ ในพระบรมราชูปถัมภ์ ดู จบซะ ขอบคุณแม่เดือนเพ็ญเน่อ เปิ้นส่งมาก็จะดีอะนะ เป๋นกำตี้ผ่านก๋านอ่านมาละกำเนาะ เพราะว่าตุ๊ลุงก็เอามาเล่าสู่จู้กั๋นฟัง มีแถมบทนึ่ง ศรัทธา อันนี้ก็เป๋นบทสำคัญเหมือนกั๋นเน่อ แล้วมันบ่ได้รีบด้วยนะเนี่ย อันนี้มันได้เร็วนะ อันนี้มันแบบขนาดตุ๊ลุงอู้ยังบ่เข้าใจ๋อะ แล้วคนอื่นจะเข้าใจ๋เหรอ เนาะ หลิวนี่อ่านแล้วนี่ หลิว ก็เดี๋ยวเอานี่มาว่าก่อนดีกว่าเนาะ ขอบคุณยินดีเน่อ แม่เดือนเพ็ญเปิ้นส่งมา ได้มา เอามาอู้มาจ๋าหื้อกับศรัทธาญาติโยมตังหลาย ได้ยินได้ฟังกั๋น มีอันศรัทธาญาติโยม เอานี่มาว่าก่อนเนาะ นิทาน นิทาน เอานิทานว่ากั๋นก่อน เอี้ยกะ มันจะบ่ปรุงอันนี้จังว่ามันได้เข้ารายก๋านเนี่ยกะ สาระใจ๋ประมาทโม้ยอะ นาทีก็เลฟไว้ก่อนกะ ก็เดี๋ยวปอเถิงเวลาหน่อยเดียว ทำสาม ทำเติมตอกแล้วกะ ไฟฟ้ามาปอดีวะ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธา เป๋นนิทานธรรมเน่อ นิทานธรรมนี่เป๋นจาใด ก็ลองฟังผ่อนะ ศรัทธาญาติโยมนะ เอาอันนี้มาว่า นกกาละโมบ นี่ บาลีเปิ้นบอกว่า จักวากะชาดก นี่เป๋นจาใด ลองฟังผ่อเน่อ ศรัทธาเน่อ ฟังไป ฟังไป ถามเข้าใจ๋ไหนก็ฟังไป ฟังไป มันก็ว่าไปต๋ามนิทานเน่อ ศรัทธาเน่อ ณ เชตวันวิหารเน่อ พระพุทธเจ้าตรัสชาดกเรื่องนี้เปื้อสอนภิกษุโลภละโมบ พระภิกษุละโมบรูปนึ่งนะ หื้อหันว่าความเป๋นคนตี้บ่ฮู้จักปอ นั้นมันเป๋นบุคคลตี้น่ารังเกียจนะ มีความว่า มีใจ๋ความว่า ในอดีตกาลเนี่ย มีก๋าตั๋วนึ่งเน่อ ก๋าตั๋วนี้เป๋นผู้ตี้มีนิสัยละโมบอย่างนักนะ ทั้งๆ ตี้มีซากจ๊าง ปอตี้จะกิ๋นเป๋นอาหารไปได้ทั้งเดือนดู แต่มันก็ยังบ่ฮู้จักปอเน่อ ก๋าตั๋วนี้นะ ก๋าตั๋วนี้นะ มีอยู่หั้นวันนึ่ง มันเกิดนะ วันนึ่งเกิดอยากจะกิ๋นป๋าแท้เมาะ ใค่อยากกิ๋นป๋าก็ขึ้นไป ขึ้นไปสาม ใค่อยากกิ๋นป๋าขึ้นมา ใค่อยากกิ๋นป๋าขึ้นมา มันจึงไปยังฮิมฝั่งแม่น้ำคงคาเน่อ แม่น้ำคงคานี่ป๋าชุกชุม ป๋านักขนาดเน่อ ป๋าน้อยป๋าใหญ่เต๋มไปหมด มีตึงป๋าดุกอุ๊ย ป๋าดุกเมือง ป๋าดุกแกง มีตึงป๋าหลิม ป๋าชะโด ป๋าสลากต๋าแดง ป๋าสลากก็มี เดี๋ยวหายไปไหนบ่ได้ ป๋าป๊อก ป๋าขาว เนี่ย มีหั้นนักขนาดว่า มันก็จะจับเป๋นอาหาร นะ จับกิ๋นเป๋นอาหาร กิ๋นป๋าอยู่ ได้อยู่ 2-3 วัน อยากจะกิ๋นผลไม้แท้เมาะ โอ้ ใค่อยากกิ๋นถั่วเลนวะ ทุเรียนครับ บ่ใจ้ถั่วเลนเนาะ ใค่อยากกิ๋นโมง ใค่อยากกิ๋นผลหมากรากไม้แถม มันจึงบินขึ้นไปในป่านะ ระหว่างตางนั้นก็ไปปะกับหนองน้ำแถมละ ไปปะกับหนองน้ำเลย อันอุดมสมบูรณ์แห่งนึ่งเน่อ โอ้ คันเหลือไปหันนกจักรพรรดิ นกจักรพรรดินี่นะ สองตั๋ว มันมีขนมันงาม เปล่งสุกเปล่ง มีขนสีอันสุกเปล่งนี่หว่า สุกปลั่ง สุกปลั่ง เหมือนกับทองคำอะนะ ขนมันนี่เหมือนกับทองคำ ก็เกิดความคิดนะ ตี้จะมีสีขนอย่างสีทองกั๋นขึ้นมาพ่องเอ้ยนะ ก๋าตั๋วนี้นะ เอ มันก็จึงบินเข้าไป หลงเข้าไปเกาะตี้กิ่งไม้ใก้ๆ กับสระน้ำ แล้วก็ถามนกจักรพรรดิว่า นกอันนั้นว่า เจ้าตังสอง เจ้าตังสอง กิ๋นหยังมาเนี่ย โอ้ย กิ๋นอาหารหยังมาหา จึงมีสีขนตี้สวยสดงดงามเช่นนี้ เอโด นกตังสองก็ตอบว่า เออ ผู้ใดแสวงหาอาหารโดยบ่เบียดเบียนผู้อื่นหื้อลำบากแล้ว ก็ฮู้จักว่าประมาณในก๋านกิ๋นเนาะ ก็จะบ่ทำหื้อลำบากนี่นะ ก็จะมีสีสัน แล้วก็วรรณะตี้สวยงามสมบูรณ์เด้อ นี่นะ ส่วนว่าท่านเนี่ย เป๋นผู้ตี้กิ๋นอาหารบ่บริสุทธิ์นี่นะ กิ๋นสัตว์ซากหยังต่างๆ หมดอะนะ ตกอยู่ในอำนาจ อยู่ในความประมาทเด้อ ผลไม้ในป่าก็มีนักหนาปะป่าน ท่านก็กิ๋นหมด หรือว่าซากเนื้อ ซากจ๊าง ซากหยังต่างๆ มีตี้ไหนก็ชอบกิ๋นไปหมดเอ้ยนะ กิ๋นจ๋นบ่ เรียกว่า โภชเน มัตตัญญุตา มันบ่ฮู้จักประมาณในก๋านกิ๋น กิ๋นติ๊กๆ ก็ย่อมลำบากแสวงหาทรัพย์ แสวงหา เพราะกิเลสบ่ฮู้จักปอเน้อนะ จึงทำหื้อสีขนวรรณะของอันต้านเนี่ยนะ เศร้าหมองเน้อนะ จะดำนะ ดำเหมือนมิ่นหม้อกา มันดำเนาะ แล้วก็เป๋นตี้น่ารังเกียจ เป๋นตี้น่าจะน่าจังของ บ่เป๋นตี้น่าคบหาสมาคมกับสัตว์ตังหลายตวยนะ ก๋าได้ยินกำกล่าวติเตียนนินตา แตนตี้จะฮับฟังว่านี่ แตนตี้จะฮับฟังนะ กลับบ่ปอใจ๋ บ่ปอใจ๋นกตังสอง บ่ยอมบอก บ่ยอมบอกต้องกิ๋น ต้องกิ๋นอันนั้นอันนี้ เถิงจะมีขนงามนะ เปิ้นก็บ่บอกนะ จึงกล่าวตวาดว่า จึงกล่าวจะตวาด คือเอ็กซะ เอ็กซะนี่ตวาดเนาะ แล้วก็บินจากไปในตี้สุดว่า ในกาลต่อมา ก๋านั่นก็คือภิกษุละโมบ แล้วก็นกจักรพรรดิ นกจักรพรรดินั่นก็คือองค์ตถาคต แล้วก็นกจักรพรรดิตั๋วเมียนั่นก็คือมารดาของพระราหุลนั่นเองนะ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ควรฮู้จักปอในสิ่งตี้หาได้ด้วยก๋ำลังของตน นี่ อันนี้ก็จบลงไป ดูมันจะเล่าละกำแค่นี้ฮะได้ นกจักรพรรดิเนี่ย แต่ตุ๊ลุงก็เล่าไปละเนาะ เล่าไปหื้อมันจบไป ก็เดี๋ยวจะเอาเรื่องใหม่มาแถม เรื่องใหม่มาก็มีแถมหลายอยู่ ศรัทธาญาติโยมตังหลาย ก็นึกว่ามันได้แล้วนะ มันได้อันนั้นแล้วเนาะ ก็ได้ออกรายการอยู่ ก็คือวันเจ๊าไฟฟ้าดับอะ ครับ ว่า โอ้ รอดไปแล้วนี่นะ ไม่เป็นรอดจังครับเนี่ย อันนี้มันสังนี่ ตุ๊ลุงก็ประกาศข่าวสารงานบุญหน่อยๆ ลงเนอะ เนาะ ในวันพูกนี้เนอะ แล้วก็เริ่มวันนี้ละ ตี้วัดกู่งูลืน วัดกู่งูลืนนี่อยู่ในเขตบ้านสันเจริญ ตำบลน้ำดิบ อำเภอป่าซาง โดยเมตตาบารมีธรรมาจารย์ต้านพระอธิการประสบโชค วิสุทธิธารี ตุ๊ปีหนึ่งเนอะ อันนี้เปิ้นปริญญาโทแล้วนะ ต้านเจ้าอาวาสพร้อมด้วยคณะศรัทธาเนาะ เปิ้นก็จะมีงานสรงน้ำพระธาตุตวย แล้วก็เปิ้นจะตานกุฏิวันพูกตวยเนอะ ตานกุฏิเปิ้นแป๋งมานะ กุฏิเปิ้นงามๆ แป๋งมาได้หลายปี๋ เดี๋ยวนี้ก็เป๋นปริปุณณังเสร็จสรรพเรียบร้อย เปิ้นจะได้ถวายตานกุฏิ ตานกุฏิวันพูกนี้ แล้วก็สรงน้ำพระธาตุ แล้วก็มีก๋านใส่ขันดอกไม้ 32 มหาบารมีตวย ใผจะไปร่วมงานในละแวกใก้เคียงนะก็เจิญเนอะ เปิ้นว่าพระสงฆ์จ๋ำนวนเป๋น 30 รูปปู้นน่ะดู วันนี้ถ้ามีทักษิณาอยู่ก้าเนาะ แต่วันพูกนี้ก็ต๋อนเจ๊าก็ทำบุญตักบาตรนี่ก่ะนะ แล้วก็จะได้เปิดโอกาสหื้อศรัทธาญาติโยมตังหลายสละสลงสรงน้ำกั๋น แต่ว่าตัดต้านกุฏินี้ต๋อนภาคบ่ายนะ ในวันตี้ 1 กรกฎาเน่อ ตี้วัดกู่งูลื่น ตำบลน้ำดิบ อำเภอป่าซางเน่อ แหมงานนึ่ง เปิ้นก็บอกว่าขอเจิญโฮมทำบุญนะ ทำบุญพิธีแห่รูปเหมิน แล้วก็พิธีสมโภชรูปเหมินตวย ของพระเดชพระคุณหลวงปู่พระเทพวิสุทธิคุณนะ อดีตนั้นเปิ้นเป๋นเจ้าคณะอำเภอดอยสะเก็ดเน่อ แล้วก็พระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้านะ ก็ตี้ไหนปู๊น ตี้ม่อนภาษีสองเมืองปู๊นเน่อ ดอยนางแก้วปู๊นนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันตี้ 3 เน่อ วันติ๊ดตี้ 3 วันฮือเนี่ยกะ วันพูกวันฮือเนี่ยนะ ศรัทธานะ ตรงกับเดือน 10 เหนือขึ้น 5 ค่ำนะ พราหมณ์ว่าตั้งแต่เวลา 9 โมง 30 เป๋นต้นไปเน่อ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ก็ไปร่วมบุญกั๋น อ้าว อันนี้ก็ผ่านไปแถมงานนึ่ง ความจริงก่อนนี้เปิ้นจะมีอัน เปิ้นก็จะมีก๋านแห่ แล้วก็ตังคณะว่าวัดฝายหิน เปิ้นก็จะไปถ่ายธรรมตวยเน่อ ศรัทธาเน่อ ถ่ายธรรมตวย หื้อศรัทธาได้ยินได้ฟังตังบ้านตังจองตวยกะนะ ฉะนั้นก็ไปกิ๋นไปตานตวยกั๋นเน่อ อันนี้แหมกำนึ่งเน่อ อนุญาตประกาศประชาสัมพันธ์นะ แล้วก็นิมนต์ แล้วก็เจิญทุกท่านร่วมกิจกรรมของคืนสีขาว นึ่ง วันตี้ 2 เนี่ย ข้อตี้ 1 นะ เรื่องตี้ 1 วันตี้ 2 นี่ก็เวลาบ่าย 2 โมงนี่ก็ร่วมถวายไฟฟ้าโซลาร์เซลล์นะ แล้วก็ตานเตียนวาสา ร่วมกับครอบครัวของคุณพ่ออุดม คุณแม่เทียมจันทร์ พุทธวงศ์ แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 ณ ตี้วัดพุทธศรีคีรีเน่อ อาจารย์วรรณชัย ชยานันโท พร้อมกั๋นนี้ก็ตางคณะสงฆ์นะ คณะสงฆ์จากตำบลยางคราม โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเนาะ พร้อมกับคณะสงฆ์ทุกวัดนี่เปิ้นก็จะไปตานตวยเน่อ โดยคณะตัง สท ตวยนะ มีท่านนายกเทศมนตรีเทศบาลตำบลยางคราม โดยท่านถนอม กำใจ พร้อมกับสมาชิกเน่อ เปิ้นก็จะไปกั๋นหลายอยู่เน่อ พร้อมกับศรัทธาปี้น้องจาวบ้าน จะตานผ้าป่า ตานไฟฟ้าโซลาร์เซลล์ แล้วก็ตานเตียนตวยเน่อ ตี้วัดพุทธศรีคีรีของอาจารย์วรรณชัย ชยานันโท ในวันตี้ 2 เน่อ ศรัทธาเน่อ ตุ๊ลุงก็จะไปอยู่ อาจารย์พระครูบรรโจแล้วเนี่ย โอ้ย ใจ๋ดี อาจจะได้นั่งไปขี่รถไปเนาะ นั่งรถไป ก็ปะกั๋นเน่อ ศรัทธาเน่อ ละแวกใก้เคียงก็ปะกั๋นไปเน่อ เจิญจวนปี้น้องตังลุ่มตังล่างไปตานบุญดอยนะ ตี้ราบต่ำแล้ว เฮาไปตี้ราบสูงเน่อ แถมงานนึ่งก็วันตี้ 3 กรกฎาคม 2565 นี่ก็ร่วมกิจกรรมแห่รูปเหมิน และก็สมโภชรูปเหมินพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ วัดบุปผารามนะ แล้วก็พระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม อดีตนั้นเปิ้นเป๋นเจ้าคณะอำเภอเวียงป่าเป้าเน่อ เริ่มตั้งแต่เวลา 9 โมงเกิ่งเป๋นต้นไป ณ ม่อนพระศรีสองเมือง ดอยนางแก้วเน่อ ตี้ตุ๊ลุงประกาศไปเมื่อเจ๊า เรื่องตี้ 3 เนาะ งานตี้ 3 ก็วันตี้ 9 ตี้ 10 กรกฎาคม 2565 นี่งานแสดงตน แสดงตั๋วเป๋นพุทธมามกะของปี้น้องจาวเขาเน่อ พื้นตี้ในจังหวัดแม่ฮ่องสอน จะได้มอบพระพุทธรูปพระปฏิมากรนะ พระแก้วมรกตจ๋ำลองขนาด 7 นิ้ว จ๋ำนวน 300 ครอบครัวเน่อ โอ้ ดีแล้วศรัทธานะ เอาแก้วตังสามเป๋นสรณะตี้ปึงเนาะ พระพุทธ พระธรรม พระสงฆ์ เอาพระเจ้าแจกหื้อเปิ้น แล้วก็จ๋ำนวน 300 ครอบครัวตวยดูนะ พระพุทธรูป 300 องค์ ออกเดินทางเวลาในวันตี้ 9 กรกฎาคม เวลา 5 โมงนะ แล้วก็ไปนอนคืนนึ่งนี่ อันนี้ปู๊นนะ แม่ฮ่องสอนนะ งานตี้สี่ งานถวายเต๊นพรรษา ครูบาอาจ๋ารย์ตี้จัดรายก๋านทุกรูปนะ เครือข่ายคลื่นสีขาว ณ พื้นตี้จังหวัดแพร่ จังหวัดแป้ปู๊นนะลุงเน่อ ในวันตี้ 17 กรกฎานะ ก็เวลาก็ 9 โมงเกิ่ง 9 โมงเกิ่งนี่ไปรวมตั๋วกั๋นตี้วัดพระธาตุช่อแฮ จังหวัดแพร่นะ แล้วก็เปื้อจะได้สักการะปู๋จายังองค์พระธาตุเจ้าช่อแฮ ทำบุญต๋ามอัธยาศัย จากนั้นนี่ก็เฮาจะเดินตางไปตี้วัดอินทรปัญญารามเน่อ วัดกองฝายนะ วัดกองฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแพร่เน่อ ทุกกิจกรรมจัดหารถกั๋นไปเอง นี่ เอารถกั๋นไปนะลุงเน่อ เอารถปิกอัพ รถส่วนตั๋วได้หมด หนตางดี เฮาเกยไปแล้วเนาะนะ ทำบุญต๋ามอัธยาศัย แล้วก็บ่ได้ก๋ำหนดต๋ามเจตนา บ่ได้ก๋ำหนดกฎเกณฑ์เน่อ ต๋ามแต่เจตนา และบ่มีก๋านหักค่าใจ๊จ่ายใดๆ ทั้งสิ้น ก๋ารถ ก๋าเดินตาง หางไผมันจกออก มาบริก๋านกั๋นเองนะ ตกลงกับเจ้าของรถเองนะ จะเหมาเนี่ย เอาหื้อนะ ก๋านนี้ 800 ได้ เออ นะ เนาะ น้ำมันแพงเนี่ย ขอหื้อปันไปอะเนาะ จึงขอนิมนต์แล้วก็ครูบาอาจ๋ารย์ ถ้าสะดวกร่วมเดินตางก็นิมนต์นะครับเน่อ ขอนิมนต์ไปเต๊อะนะ มันม่วนนะ ม่วนอกม่วนใจ๋นะ ต๋ามโอกาสเวลา จ้วยประชาสัมพันธ์ อันนี้ก็ประชาสัมพันธ์ไปแล้วเน่อ ศรัทธาเน่อ อาจ๋ารย์พระครูเปิ้นส่งไลน์มาหื้อตุ๊ลุง ประกาศไปต๋ามนั้นน่ะ ตุ๊ลุงก็ประกาศไปนะ ก็ไปกิ๋นไปตางกั๋นเนาะ ศรัทธาเนาะ เฮาขึ้นสู่ลุงหา เอาไปตางวัด ตางวัดตี้เปิ้น วัดเปิ้นมีนักแล้วเนี่ย เฮาก็ มันจะได้อานิสงส์ปอหลายกับหมู่เนาะ เหมือนกับเฮาไปตานน่ะ เฮาไปตานข้าวตานของเงินทองหื้อกับต้านเศรษฐีอะ ก็เศรษฐีมันมีสัพพะกู้อย่างแล้วเนี่ยเนาะ ศรัทธาเนาะ เศรษฐีน่ะ มันมีหมดอะ มันก็ มันบ่ใจ๋ดีดอก แต่คนตุ๊กข์ไร้เข็ญใจ๋เนี่ย ศรัทธา ตี้เปิ้นมีอันจะกิ๋นเนี่ย เอาไปตานเนี่ย เปิ้นน่ะ เปิ้นยกมือโฮ่มโหกั๋นเนาะ ศรัทธาเนี่ย ยกมือสาธุอนุโมทนาอีกอะนะ แล้วก็เปิ้นก็จะร่วมอนุโมทนากับเฮานะ จากนั้นก็แจ้งมาหื้อทราบเนาะ เดี๋ยวเกิดเน่อ ตุ๊ลุงจะตักตังไลน์สักหน่อยนะ คุณแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อเจ้า ขอบคุณเน่อ คุณแม่สายฝน แม่หลวงสายฝน ใจคุณนะ จากหนองผาขาว ปี้น้องหลายปิ้งก็ฟังอยู่ คุณแม่จงดี เชื้อกันดาเน่อ ปุ๊ดโธ่ เปิ้นก็ฟังอยู่ กราบไหว้สาเจ้านะ ตุ๊ลุงดีดีเจ้า หยังก็ดีหมดอะนะ ขอบคุณเน่อ แล้วก็คุณแม่จิรพันธ์ โมป้อ ปี้น้องบ้านไก๋ ก็กราบไหว้สาเจ้าตุ๊ลุงนะ ฟังอยู่เจ้านะ ชัดเจนดีนะ สาธุ สาธุ ขอบคุณเน่อ อันนี้เปิ้นอยู่ปู๊นเวียงป่าเป้า เอา อันนี้คุณแม่อำภาพันธ์ ชัยเมืองยองเน่อ เจ๊ไพร อันนี้เปิ้นเป๋นแม่บุญธรรมของครูบาเต้ ขอบคุณเน่อแม่ไพรเน่อ ฟังอยู่เนี่ย เปิ้นน้องบ้านเดิน บ้านเดิน สีจุ้ม ทรายทองเนี่ยนะ แล้วก็ชมรมสกาย CB 79 ด้วยเน่อ โยมวันลา โยมวันลา วันนี้มีค่า โอ้ ไม่ได้อ่านอย่างนั้น วันนี้มีค่าแค่ไหนนี่นะ แม่อำพันธ์ แม่อำพันธ์นี่ป่าไม้แดงปู๊นเน่อ ทาวันนะนะ เปิ้นก็ฟังอยู่นี่นะ ขอบคุณกู้เสงกู้สาย แล้วก็ เดี๋ยวก่อนเน่อ อ่านเต้นแล้ว เดี๋ยว เออ หายไปละ แล้วก็มีแม่บุญมาวงตุ่น แล้วก็ปี้น้องน้ำดิบน้อย ตรงนี้มีตวยเน่อ ท่านอาจารย์พระมหาสมชาติ ชาตปัญโญนะ เดินทางปลอดภัยนะครับ เนี่ย มาว่าแล้วมันลืมอ่านนะเปิ้นน่ะ มันว่าไปกรุงเทพฯ ยะ ศรัทธา บอก โอ้ย ขี่รถโมน ไปกรุงเทพฯ ก็บ่ใจ้งานตุ๊ลุงนะ เปิ้นนิมนต์ไป ก็ไปสามต๋นน่ะ รถตู้ตึงคันน่ะ ไอ้ติ๊บข้อเอาไปเนี่ย โอ้โธ่ ดูตางหนังว่ารถตู้ตึงคันน่ะ เมาไปอะ ปู๊นไปกรุงเทพฯ ปู๊น อาจารย์พระครูสังฆรักษ์สมบัติ อภิรามณีโยเนี่ย เปิ้นเป๋นเจ้าอาวาสวัดเหล่ายาวใต้ เปิ้นก็ว่า ตุ๊ปี้ตุ๊ย เมืองตุ๊ย ตุ๊ปี้หนาน ไปแอ่วกรุงเทพฯ ด้วยกั๋นเนาะ ตุ๊ลุงก็บอก โธ่ ได้ขี่รถก็เป๋นมนต์เนาะ ปิ๊กมาก็ไป คือว่าวัตถุประสงค์ตี้ไปเนี่ยก็คือว่าเอาน้ำใยไปหื้อโยมเปิ้นก้า แล้วเปิ้นวันเกิด แฮปปี้เบิร์ธเดย์เปิ้น ก็ ก็ไปสวดมนต์เนี่ย เปิ้นเนี่ย เปิ้นปาไปเลี้ยงอาหารนะ ปะโธ่ กิ๋นข้าวลำ ปะโธ่ ร้านจะใหญ่แหละ ร้านหยังก็เนี่ย บ้านเฮาน่ะ เปิ้นของกิ๋นจะหลาย แล้วก็ปิ๊กกั๋นมาก็มาเถิงวัดเหล่ายาวใต้นะ มันตี๋ 2 เลยเนาะ เอาครัวหยังลงรถแล้วก็ไอ้ติ๊บครอบแล้วก็มาส่งตุ๊ลุง มาส่งตุ๊ลุงก็ขึ้นมาเถิงดอยเนี่ย มัน 2 โมงเกิ่งเลยเนาะ เอ๊ะ เข้ารายก๋านได้จายกั๋นเนาะ ตุ๊ลุงก็เลยมาเปิดเทปให้ เจ้านี่เป๋นเทปเน่อ เจ้านี่นะ เป๋นเทป พวกเจ้านี่สดอ่ะเน่อ สดอย่างเอี้ยนะ อันนั้นก็ พวกนี้ก็ออกรายก๋านอยู่นะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปก็เป๋นบรรยากาศเริ่ม 10 นาทีเนาะ เช็คคืน เช็คสายสักสองสามสาย เดี๋ยวเฮามาฟังนิทานต่อเนาะ เดี๋ยวก็จะพักครึ่งนะ พักยกให้สักสองเพลง แล้วก็มาเข้ารายก๋านแถมนะ กึ๊ดว่าบ่ได้เข้าเนาะ วันไหน เอ๊ะ ไฟฟ้าอย่ามาแก่งกั๋นเลยเนาะ เออ เป๋นว่าเหลือตั้ง 3 นาทีแล้วมาเลยว่ะ นี่ มันเป๋นหยังเนาะ อันนี้จัง อันหยังก็ตึงเต็งแต่แน่นอน อันนี้เป๋นน้องเบลแล้วเนี่ย เจริญปอน ไหว้สาครับ ตุ๊ลุงครับผม แต่เจ๊านี่ชักงงๆ ไปไหนครับ น้องเบลเนาะ แต่เจ๊านี่ฟังตุ๊ลุงอยู่เหมือนกั๋นครับ แต่เจ๊าบ่ได้ไปกราบ เออ เจ้านี่เป๋นเทป เพราะว่าอัน เอ๊ะ วันนี้วันศุกร์แล้วเนี่ย บ่ใจ้เหรอ ปี๋ 64 แล้วเหรอ ว่า อ่ะ ปี๋แล้วเหรอ ครับ จะได้ก็หื้อกำลังใจ๋ตุ๊ลุงครับผม ขอบคุณน้องเบลเน่อ น้องเบล น้องเบล สาธุ 089-955-6506 โอ้ อันนี้ยายพรนี่ก็ 105 เนี่ย ยายพร ฮัลโหล ยายพรหนึ่ง เออ มันจะอย่ามาเนี่ย มันดักไปคนเดียวมาเนี่ย ยายพรแต่กะ 105 นี่แม่นเนาะ ปะเขียนนั่นน่ะ มันละไป เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ ติดต๋ามตุ๊ลุงอยู่เน่อเจ้า โอ้ ฟังเมื่อค่ำยามต๋อนเนี่ย โอ้ นิทานก็ได้ฟัง ฟังหลายอย่างเน่อเจ้าตุ๊ลุง เออ เจ้า เออ ขอบคุณเน่อ เน่อตุ๊ลุงเน่อ สาธุ สาธุเจ้า แม่สุแก้ว ศิลาพรเนาะ บ้านอันศรีลาพรนะครับ เจ้าแม่เพ็ญเปิ้นโทรมากำเนี่ย อันตุ๊ลุงก็ เจ้าอยู่ป่าแฮวบ่อยู่นี่ โทรมาใหม่เน่อแม่เพ็ญเนี่ย ขาวเตี้ย อ้าว นิมนต์ครับ ครับผม เมื่อเจ๊านี่เปิ้นก็โทรถามกั๋นสาวๆ เน่อ เมื่อเจ๊านี่แหละ เออ มันเป๋นเทป ว่า เอ๊ะ เสียงมันเป๋นวันนั้นนี้ เออ แต่วันศุกร์แล้วไปอย่างนี้ ก็เพราะว่ามันเพลียเนาะ ลุกขึ้นมาเนี่ย มันได้หลับดีอะเนาะ แล้วก็เทปใส่ก็หลับเฝ้าเนี่ย ครับผมก็ เออ ต๋อนนี้ก็ฟังอยู่ชัดเจนนะครับ โอ้ ดีกะ ครับผม จะได้ก็อนุโมทนาบุญทุกบุญตี้หลวงลุงประกาศไปเนาะครับเนาะ เออ แล้ว อันใดตี้ได้ไปก็จะไป ไปกะ ไปกะ ปู๊น ดอยนางแก้วก้าเอี้ยนะ ถ้าเป๋นไปได้ก็วันตี้ 2 ก็ไปกางเต็นท์ตวยกั๋นกะ ตี้พุทธศรีคีรีคนหลายเนาะ ครับ เออ แล้วก็ ครับ ตานเต็นท์แถม ตานวันตี้ 17 แถมนะ เข้าพรรษาแล้วก่อน โอ้ ไปแอ่วเมืองแพร่นะ หลายเรื่องหลายราวอยู่เนาะ มีหลายเรื่อง แล้วก็ข่าวสารทั่วไปก็พวกเจ้าจะประกาศต๋ามวัดต๋ามวาต่างๆ เนาะ ครับผม ครับ ไหว้สานะครับ ครับ ไหว้สาครับ ก็เตียนกล่าวไว้เจ้าก็คือวันนี้แหละเนี่ย เปิ้นเริ่มอะ ตี้วัดกู่งูลื่นนะ ใผใค่ไปฟังซอก็ไปเนาะ ปี้น้องไตก็นักเนาะ โธ่ เจริญปอน นมัสการเจ้า ฟังอยู่เนาะ ศรีโพธาราม แม่สุกแก้วเหมือนกั๋นเนาะ เจ้า เจ้าสุกแก้ว ศรีลาพรนะ เจ้า เดี๋ยวนี้ศรีโพธารามเนาะ เจ้า ฟังอยู่เจ้า เออ ศรีโพธาราม สารภีเนาะแม่เนาะ เจ้า โอ้ สาธุ สาธุ ขอบคุณหลายๆ นะแม่เนาะ เจ้า นมัส การ โอ้ ต๋อนเจ๊านี่มันโทรแน่น เอาต๋อนเดี๋ยวเนี่ยมันง่ายนะ เอาต๋อนเดี๋ยวนี้ดีกว่า ผู้ก็ได้ประกาศได้จื้อละนามบ่รู้ค้างคาอยู่ละ มันได้ประกาศก็มันคำใจ๋ตุ๊ลุง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ้ยอิน แม่อุ้ยอิน ฟังอยู่นะเจ้า อุ้ยอินมาแถมแล้ว คนฟังจะได้อยู่เน่อ ตุ๊ลุง เขาบ่โทรหาตุ๊ลุงได้ อ๋อ แม่อุ้ยอินนี่ก็เป๋นตั๋วแทนเน่อ อุ้ยอินมาจาก เจ้า สะเมิงนี่นะ เจ้า ไหว้สาเจ้า ขอบคุณแม่อุ้ยอินเน่อ ตังปูนทำนะ ตังมักกะยอนก็เนี่ย ปอเกตเขา เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โยมพรเน่อ ป่าเส้ามาแล้ว ทีมงานธรรมะคลายเครียด ป่าเส้า ตุ๊ลุง วันนี้อากาศเย็นสบายเนาะเจ้า วันนี้มันฝนอ่อยอะจ้า ฝนตก เจ้า อ่อยตลอดวันเลยอะเจ้า วันนี้ เดี๋ยวนี้แดด เริ่มแดดแล้วเจ้า ก่อนเจ้า อันอาจ๋ารย์เปิ้นเตสน์ธรรมนะ นำหน้า อันภาษามาบ่เป๊ะหมดแล้ววะ โอ้ จ้ะ อากาศมันจะตกบ้างๆ เนาะ มันอ่อย ตกสิตลอดวันนะเจ้า ฝนตกสินะ มันก็อ่อยหน่อยๆ เนี่ย จ้ะ ฝนตกก็ยังฮ้อนอยู่ จ้ะ จ้า หื้อกำลังใจ๋ โอ้ ตุ๊ลุงนะ ขอบคุณโยมพรเน่อ บุญฮักษาเน่อ สาธุ สาธุ ฟังกั๋นไปหลวงเนาะ ฟังกั๋นไป ศรัทธาญาติโยมตังหลายเอ๋ย นะ ตุ๊ลุงก็มาตกมาแตนเปิ้น แต่ว่าวันพูกนี้ พูกนี้ก็จะมีอยู่กั๋นเนาะ เจริญปอน นมัสการเจ้าตุ๊ลุง ยายพรมาแล้ว ยายพร ร้องวัวแดง ฮะ เห็นป้าโทอะ เจ้านี่ปรากฏทิ้งอย่างนี้ เจ้าดันติดได้จะเดียว ผมเป๋นหยัง โทรมาครั้งตี้สองก็ได้เนาะ เจ้า ฝนตกเหรอ ยายพร ตางปู๊นเนี่ย โอ้ ตกอยู่เมื่อคืนแล้วมาละ โอ้ ฝนดี อันนี้ก็หมู่ในเนี่ยนะ มันสีมืดครึ้มมาดีๆ นะ ตกก็ตกดีงามเด้อ ตกก็ตกดีตกงามเนาะ ขอหื้อมัน เอาน้ำปิงนองไอ้กำ เอาน้ำปิงออกฝั่งไอ้กำนะ เดือนที่สองเลยไม่ออก น่ากะ ขอบคุณยายพรหลายๆ เด้อ ฟังไปเดี๋ยวนี้แล้วเบื่อไข่มาไปป่าตาด ฮะ อันนี้จะไปวัดป่าตาด ไปป่าตาดนะ ไปป่าตาด ละปูนเนาะ ป่าตาด ร่องวัวแดง อันเนี้ย บ้าน ร่องวัวแดงนะ นึกว่ากู่ป่าตาดเนี่ย บางที ป่าตาดบ่เก้านี่ ดีกะเปิ้นมีงาน เปิ้นมีงานฉลอง อันนั้นเสมา โอ้ ดีแล้วกะ ดีแล้ว อ๋อ ฉลองเสมาธรรมจักรทองคำ เจ้า ตี้เจ้าน่ะ ดีแล้วกะ ดีแล้วกะ เนาะ อ้าว ขอบคุณยายพรเน่อ เจ้า บุญฮักษาเน่อ สาธุ อ้าว แหมสายนึ่งอะเนาะ ก็เดี๋ยวเฮายอบอย่างอะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง นี่ได้ เอาแล้วนอกกะ บ่ได้นะตุ๊ลุง เนี่ยอัน บ่ได้พักผ่อน บ่ค่อยไหวเลย อันนี้อันท่านพระครูเปิดจัดใหม่ ไปนั่ง 3 วันเจ้านอน ได้ไป 2 วันเจ้าหิว นั่นกะ มัน ฟังฝนตกเน่อ แต่ว่าเอาแย่กับห่วงเซฟฝนตกคือทุ่ง แม่หยังก่อน เดี๋ยวก่อนนะ แม่หยังก่อน บ่ได้ไปไล่ข้างน้ำมาเดี๋ยวนะ ก็ทัวร์นะ ก็มันจะคือหมายความว่าอันแม่หยังก่อน เจ้า ฟังอยู่เน่อเจ้า ก่อนเนี่ย ก็มันจะก็อันก็คือว่า ฮะ แม่อันเป๋นแม่หยัง เนี่ย เขาไม่ฟังเราเลยอะ แม่หยัง แม่ฟางอะเนาะ สาธุ โมนอะ โมน โมน เอี้ย เอาแล้ว ยอบอย่างไอ้กำก่อนเนาะ ได้แปดสายอะเนาะ โอ้ คืนเหมือนกั๋นเน่อ อันปิ้นตูปิ้นเลินบ่ได้ว่า มาแล้ว มายังหาฝนอะ เอี้ย โอ้ อินดูปานนั้นเด้อ เจริญปอน เจริญปอน ฮัลโหล ครับ โอ้ แม่บัวพัดก่ะ เจ้า แม่บัวพัด โอ้ แม่บัวพัด กุหลันเนาะ กุหลัน ตกหนักขนาดทำบ้านเมืองฝางเนี่ย ต้นซ่าน นะ ฝนตกนะ แค่มันบายๆ กั๋นนะ ฝนตกเดี๋ยวมันก็ยิ่งฮ้อนโห ไม่เห็นด้วย มันลง มันลง เห็นมั้ย เดี๋ยวตกน้ำละ ปล่อยมันตกมาเถอะเนอะ ไปบ่เดือดมัน เวลามันแห้งแล้งก็ สาธุ สาธุ เอา ศรัทธาญาติโยม เอาไปต๋ามแผนเนาะ ไปต๋ามแผน หมายความว่าเฮายอบอย่างหื้อกำนะ พักครึ่ง พักครึ่งนะ ก็เดี๋ยวมาเอาต่อ เดี๋ยวเล่านิทานอยู่อะ ศรัทธาไปเมื่อไหนก็เดี๋ยวกั๋นเด้อ นะ ฟังตั๋วฮะกา ต้องแตกกับมึง ฟังกำมวลเนาะ เดี๋ยวปะกั๋น เดี๋ยวกลับมา เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักจิบน้ำเนาะ จิบน้ำก็คือกิ๋นน้ำ กิ๋นน้ำหื้อหน่อยนึ่ง แล้วก็เตียวไปเตียวมา ยืดเส้นยืดสาย เข้ารายก๋านช่วงตี้สองสุดท้ายเนาะ อ่ะ ก็มาเล่าสู่จู้กั๋นฟัง ตุ๊ลุงก็ต๋ามภูมิปัญญาตุ๊ลุงเนาะ เก็บหั้นหน่อยนี่หน่อยก็มาอู้เล่าสู่จู้กั๋นฟังเน่อ ศรัทธาเน่อ อย่างหังตุ๊ลุงเนี่ยมันฟังเอาม่วนบ่ดาย แต่ไปนำไปปฏิบัติมันมีก็ มันเหมือนกั๋นเนาะ ศรัทธาเนาะ เปิ้นแป๋งเข้ามาเหมือนกั๋น ผญาปัญญาคนเฮามันเหมือนกั๋น เฮาได้มาฮอมเนี่ย มันมาฮอมอื่นก็บ่ได้ มันมาฮอมเนี่ย อย่างหังเปิ้นตังหลาย เอาเนาะ เปิ้นว่าหยังก็ชวนดีฟังนะ ศรัทธา ตุ๊ลุงก็ว่าไปจาเนี่ยเน่อ ศรัทธาเน่อ ต๋อนเจ๊าก็โยมมาหาเนาะ ตุ๊ลุงก็อยู่ป่าแฮววะ โอ้โห อยู่ป่าแฮวนี่น่ากลัวนะ ก็ไป ป้าเปิ้นก็โทรมา อัน เปิ้นมาแอ่วหาตุ๊ลุงน่ะ อันน่ะ แม่หยังเนี่ย แม่หยังเน่อ ปราณีบุญศรีน่ะ อยู่ตำบลสันต้นเปา อำเภอสันทราย จังหวัดเชียงใหม่ บ้านหัวรินใต้ นี่ เปิ้นฝากซองไว้นี่ ซองขอบคุณเน่อ ค่อยไปอ่านกำเนาะ ก็มา ป้าตุ๊ลุงก็ต้องโทรมาก่อนกั๋นเน่อ นะ โทรมาก่อน ข่าวสารงานบุญก็นัก ในสายใต้นี่ก็มีตังหลายวัดนะลุงเน่อ ถ้าว่าใผอยู่โซนใต้นี่ก็มีวัดแตนคำ วันนั้นต้านมหามานิมนต์นะ อันนี้นะ นิมนต์เป๋นหัววัดนะตุ๊ลุงนะ นิมนต์เป๋นหัววัดอะ วันตี้ 9 อีกอะเนาะ วัดแตนคำ มีสามอย่างนะ มีซอ มีแข่งก๋องหลวง แล้วมีหยังเนี่ย มีซอ มีแข่งก๋องหลวงเนี่ย ดนตรีอะ จะกะ แตนคำจอมตองเนี่ยนะ ก็ไปร่วมกิ๋นร่วมตานกั๋นเน่อ วันตี้ 9 นะ โอ้โห ตังแตนคำก้าหยังนี่นะ ตังบ้านหยังก็ ตาลุกวังปาน หมู่เนี่ย เปิ้นฟังกั๋นนักนะ ศรัทธา หมู่นั้นโอ้โห ก็องคลุงนั้นก็กำแล้วก้า มันใก้สถานีอะดู ตังอังคลักษ์ก้าเนี่ยนะ ตังน้ำลัดเขาเนี่ยนะ โอ้ เปิ้นฟังกั๋นหลาย ก็วัดแตนคำนะ ศรัทธา เปิ้นจะมีงานเน่อ วันตี้ 9 นะ ตุ๊ลุงก็จะได้ประกาศเถิงวันเถิงวันน่ะนะ เอา แล้วก็วัดเมืองก๋าง ปอบุญมีแถม ปอบุญมี ปอหนานกั๋นเนาะ ปอหนานบุญมี รัตนคำแปง อันนี้เปิ้นซ้ำตะมีซอจันติบปานีตวยนี่ แข่งก๋องหลวงตวย อันแข่งนี่กะ แข่งบ่อไฟดอกตวย มีดนตรีตวยว่ะนะ วัดเมืองก๋างก็ไปตังตาดหมื่นนะกั๋นเนาะ วัดเมืองก๋างน่ะ วัดของปอบุญมีนะ เงาเสียงของสมยศทัศนพันธ์ เจ้าเปิดไว้ละ กากับนกยูง ก็ไปกิ๋นไปตานกั๋นเน่อ ข่าวสารงานบุญก็มีมาอยู่เรื่อยๆ ก็พูกเจ๊าได้ประกาศแถมเน่อ มันไก๋นี่เนาะ วัดเมืองก๋างเนาะ แล้วก็ปู๊นเอาเน่อ อำกำเนี่ย ครูบาอาจ๋ารย์ตี้เคารพนับถือนะ ปูชนียบุคคลนำต้านนึ่ง ตี้วัดสะหลีเตี้ย วัดศรีเตี้ย วัดสะหลีเตี้ยนี่ก็ในเมตตาบารมีธรรมอาจ๋ารย์ หลวงป้อต้านพระครูกัลยาณธรรมนิวิทย์นะ หรือว่าครูบาเจ้าเสาคำ ถาวโร ซึ่งเป๋นลูกศิษย์กตัญญูกุณกุฏิของครูบาหลวงปู่สุรินทร์ สุรินโทนะ เปิ้นจะมีงานฉลองอายุวัฒนมงคลเนี่ย ครบอายุ 70 เต้าใดเนี่ย ในใบมีปู๊นเนาะ ในวันตี้ 4 เนาะ 4 กรกฎาเนาะ ลูกศิษย์ลูกหาศรัทธาญาติโยม ป้อออกแม่ออกศรัทธาก็ไปเนาะ ซุ่มซ่าหามโห่โฮมกั๋น ใผจะไปฮับสังฆาเนาะ นะ ใผจะไปฮับโฮงตานข้าวน้ำโภชนะอาหารนะอี้นะ ใผจะไปแสดงมุทิตาจิตกับครูบานะ ครูบาเจ้าเสาคำ วันตี้ 4 เนาะ กรกฎา เป๋นวันเกิด แฮปปี้เบิร์ธเดย์เปิ้นนะ ตนโตแห่งตุ๊ลุงอันเป๋นลูกศิษย์ลูกหาก็ขอน้อมกราบถวายก๋ำลังใจ๋หื้อต้านครูบาตวยเนาะ ขออ้างอิงเอาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ก็ดี อันมีพระสยามเทวาธิราชเจ้านะ สิ่งศักดิ์สิทธิ์ตี้เฮาเคารพนับถือ บุญกิ๋นบุญตาน แล้วก็คุณพระแก้วเจ้าตังสามประก๋าน ได้มาปกป้องคุ้มครองฮักษายังครูบาเนาะ ครูบาเจ้าเสาคำ ถาวโร หื้อเปิ้นได้มีพลานามัยสมบูรณ์แข็งแรงสุขภาพดีเนาะ ได้อยู่ก้ำจูปู๋จานะ เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหาศรัทธาญาติโยมเนาะ อยู่จ๋นว่า 120 120 เนาะ สาธุ สาธุเนาะ ก็เลยโซนใต้เปิ้นฟังกั๋นหลาย ก็เลยประกาศหื้อก้ำเนาะ ศรัทธาญาติโยมตังหลาย เอาละเนาะ ต๋อนนี้ไปมาเล่านิทานนำเรื่องนึ่งศรัทธาเนาะ เล่านิทานไป เรื่องของตุ๊ลุงนี่มันเล่าไปอั้นน่ะ คือว่ากำใดตี้ว่ามันกิ๋นอกกิ๋นใจ๋ก็เล่าไป เรื่องกุน กุนหยังต่างๆ หยังมันมีกุนหมดเนาะ ข้าวมีกุน น้ำมีกุน ไฟมีกุน แดดมีกุน ลมมีกุน มีกุนตังนั้น อย่างตุ๊ลุงว่าน่ะ ขนาดมันรองรับสรีระร่างของลุงไปแผ่นฝ่าเท้านะ แคบเนี่ยมีกุนขนาด ล้อมได้สุบแล้ว ปุโธ่ โอ้ กั๋วหนามปักเนี่ยแหยงแยะนะ เจ็บตี๋นเนี่ยนะ เปิ้นสอบตาน สอบตานนั้น สอบตานญาณกั๋น ป้อน้อยบุญปันเขาเนี่ย อ้าว กัจจานิโคตชาดกนี่ ใส่ความมารดา ดู โอ้ มาใส่ความมารดา หมายความว่าจะใด ลองฟังว่าเน่อ นิทานเรื่องนี้นะ ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้ เพราะภรรยาของอุบาสกผู้นึ่ง นี่เป๋นลูกใป๊นะ ใส่ความมารดา คือใส่ความแม่ผัว ใส่ความมารดาของสามี จ๋นทำหื้อครอบครัวแตกแยกนะ แตกแยกกั๋นไป ครอบครัวแตกแยกแล้วจะใด ครอบครัวแตกแยก หายไปละ กั๋นว่ามันสะดุ้งเนาะ ไปโทรมาเต๊อะเน่อ ศรัทธาเน่อ ต๋อนตุ๊ลุงปันโอกาสตุ๊ลุงได้เล่านิทานนี่ก่อนเนาะ ครอบครัวแตกแยก แล้วก็เปิดสอนหื้อฮู้จักสามัคคีปรองดองเนี่ย มีใจ๋ความว่าเน่อ ศรัทธาเน่อ ในอดีตกุลบุตรผู้นึ่งเลี้ยงดูมารดาคือแม่เนี่ยนะ เอาใจ๋ใส่มารดาของตนเป๋นอย่างดีเสมอมาเน่อ บ่หื้อแม่ได้ไปทำก๋านทำงานอยู่หออยู่เฮือน ลูกก็ไปฮับจ้างอ่างบ่ายนะ ทำหุงหาอาหาร ทำสำรับกับข้าว ตักน้ำหื้อแม่อาบนี่นะ เจ็ดเน่อเจ็ดโต มาค่ำมาคืนมาก็แม่เจ็บหัวเข่าแข้งขาก็นวดบีบเปิ้นนี่ก่ะ นวดบีบเปิ้น จ๋นว่ามารดาเนี่ยนะ จ๋นวันนึ่งมารดาก็ หนานเอ๋ย โอ้ หนานว่ะ สุมาเน่อ คำเอ๋ย มึงอย่างกับแม่บ่ะ สุมาได้คำเน่อ เอ้ย จันนะ จันเหล่มเอ๋ย สุมาเน่อ จัน มึงอย่างกับแม่ว่ะ แม่ใค่อุ้มหลานได้เน่อ อันนี้นะ อู้เป๋นแบบโบราณเนาะ แบบคนบ้านเฮา วันนึ่งเนี่ย มารดาก็ว่า อี่แม่จะหาเน่อ แม่มึงนะ ไอ้น่ะ ดูขนาดแม่หาแม่หื้อได้นะ เป๋นภรรยา แม่กับภรรยานี่อันเดียวกั๋นนะ เนาะ ปี้กับน้องกั๋น แม่กับภรรยาเนี่ย ต่อมานี่ ศรัทธา ต่อมานี่ ภรรยาเนี่ย หรือว่าลูกใป๊น่ะ ต่อหน้า เมื่อต่อหน้า แกก็จะทำ จะแกล้งผ่อดูมารดาของสามีเป๋นอย่างดีว่ะ โอ้ย อี่แม่ใค่อยากกิ๋นหยัง พวกเจ้า อันเจ้าจะไปกาดเน่อนะ เนาะ จะไปกาดปากตางเจริญเนี่ย แม่ใค่อยากกิ๋นจ้อผักปังก็เนี่ย มันเอาหน้าได้ มันแหล่งหน้านะ ต่อหน้าผัวมันอู้ดีกับแม่ผัวอะ นะ แต่ว่าเวลาลับหลังเน่อ ปุทโธ ธัมโม สังโฆ ไปบุบไปตี๋ว่ะนะ ได้แต่เอาแต่ทุบตี๋ ดู ครั้นหันว่าผู้เป๋นสามี ครั้นหันว่าผู้เป๋นสามีน่ะ สามีของนาง สามีก็เริ่มมีใจ๋โอนเอนมาตางตน คือหมายความว่ามันใส่ไฟอะ สู แม่สูนี่บ่ดีเน่อนะ ใส่ความอย่างอั้นอย่างอี้ในกำก่อนนี่ก็ลูกก็มันเจอนะ เอาเข้า เอาเข้า มันเป่าอะเนาะ มันเป่าหูดิบๆ ปั่นเดิงดิบๆ อะ หาว่าแม่โตนึ่งบ่ดีอย่างอั้นอย่าง ปุโธ เขอัน เขข่อยล้างถ้วย ว่าไปอะเนาะ สามีก็เริ่มเอนเอียงมาตางเมียว่ะนะ แล้วก็เริ่มออกอุบายใส่ร้ายมารดาตลอดเวลามา ใส่ร้ายแม่ของตั๋วเก่านะ จ๋นว่า อัน เมียมันใส่ร้ายแม่ผัวตลอดมารดามา ดูว่า โกบ่ฮู้ โกบ่ฮู้อู้ก่ะ ใส่ร้ายมารดาผัว อ้าว แล้วจ๋นว่าสามีไล่มารดา นั่น สามีไล่แม่ว่ะ ดู ลูกไล่แม่ออกคุกมาหัวไป ถ้าเฒ่าป๋าปิ่งอย่างอี้ บ่มาอยู่ด้วย ว่าอย่างนึ่งว่าคนเฒ่าอย่างอี้ อู้หน้ามือปิ้นหลังมือเนี่ย คนเฒ่าป๋าปิ่งไป ลูกตี้ไหนมาก็ไป เมื่อไล่แม่ว่ะ นาทีก็โตนะก่ะ แม่เปิ้นแป๋งเฮือนหื้ออยู่อะ คนเฒ่านี่อู้ปิ่นปอกปิ่นปอกกี้อีกนะ ไปฟังธรรมปิ้นถา สุมาเด้อ มารดาก็เลยตำ ต่อมาเนาะ หลังจากตี้ไล่แม่ออกคุ้มออกฮั้วไปแล้ว หื้อไปอยู่ตี้อื่นแล้วนะ ต่อมาภรรยาก็ตั้งครรภ์น่ะ มีต๊องตั้งมานมาเนาะ ฝ่ายสามีก็ยิ่งหลงยิ่งฮัก หลงเมียภรรยา ฝ่ายมารดาก็ต้องทำงานทั้งๆ ตี้เข้าสู่วัยชราแล้ว โอ้ ป้อเฒ่าก็บ่ได้ย่างนะ เข้าสู่วัยชราก็ได้รับความทุกขเวทนาแสนสาหัสเน่อ ตุ๊ก ตุ๊กเจ็บเน่อเจ็บโต ตุ๊กมีกิ๋นแหมเอี้ยนะ เอาบ่าข้าวแลกข้าวตุ๊บ หาเจ๊ากิ๋นค่ำ เซาะไป ทำเตื้อก็ฮับจ้างล้างถ้วยเปิ้น เปิ้นหื้อข้าวป๋าอาหารกิ๋นก็กิ๋นไป เตื้อก็ไปแอ่วกาด ป้อก๊าแม่ขายเปิ้นเอ็นดู เปิ้นก็เอาลอดจ๊องหื้อพ่องเอี้ยนะ นางก็มานั่งไห้ ไห้โง่โง่อยู่ในป่าจ๊า อุทุไว้ป่าเหี่ยว นางไห้ นางร้องไห้ในป่าจ๊าว่า แม่เปิ้นนะ โอ้ ในขณะนั้นเอง ครั้นต้าวสักกะเตวราช เฮ้ย เตวดาหันนะ ใบ้มาหันใส่ก็กึ๊ดลองใจ๋ว่า โดยก๋านบอกว่า จะนำบุตร แล้วก็จะนำบุตรของสะใภ้มาสังหารเลยนะ เปิ้นแกล้งว่า อยู่น่ะ นางมาไห้หยังอยู่นี่นะ นางก็เล่าหื้อฟังเป๋นอย่างเป๋นอย่าง รุกขเตวดา หรือว่าเตวดาก็ลองใจ๋นางนะ อัน เอาอย่างอี้ เฮาจะนำลูกของไอ้แม่น่ะ กับลูกใภ้น่ะ มาสังหารในป่าเหี่ยวเนี่ยนะ เอามาฆ่าเนี่ยไอ้นะ แต่นางหญิงชรากลับห้ามปรามเป๋นขนาดว่าเป๋นเด็ดขาด ไปเยียะอั้นเน่อ ไปเยียะอั้นเน่อ ยังฮักลูกอยู่นะ ยังฮักลูกอยู่ เพราะกึ๊ดว่าทารกนั้น ลูกของตี้มันตั้งต๊องก็เป๋นหลานเฮาอะ เฮาใค่อุ้มหลานอะ ก็อันเซาะหาเมย์มาไหนนะ มันก็เป๋นหลานของตน ตนแค่อยากจะหื้อครอบครัวของตนกับ หื้ออันภรรยากับสามี คือลูกใภ้กับลูกแต๊น่ะ อยู่กั๋นอย่างมีความสามัคคีดังเดิมเต๊อะ ไอ้นะ ต้าวสักกะเตวราชก็ได้ฟังดังนั้นแล้วก็จึงกล่าวสรรเสริญนางหญิงชรา แล้วก็บันดาลหื้อมานพ หรือว่าลูกบ่าวของเปิ้นนะ แล้วก็ภรรยาคือลูกใภ้ หวนระลึกนึกเถิงคุณงามความดีของหญิงชราคือเป๋นแม่เนี่ยนะ ทั้งสองจึงมีจิตใจ๋ตี้อ่อนน้อม กึ๊ดเถิงป้อ กึ๊ดเถิงแม่มาตันที ปากั๋นนะ สองคนก็ปากั๋นมาตี้ป่าเหี่ยวนะ ป่าจ๊านะ แล้วก็มาขอขมาเน่อ ขอขมา อีแม่เอ๋ย ลูกได้ปากล้ำกำเหลือ ได้เตาะ ได้ต่อย ได้ตี๋ ได้ปาก ได้ยกตี้ต่ำ ยำตี้สูง จะใดเฮก็ดี เอ้ย ลูกก็ขอสุมาเต๊อะเน่อ ไห้ตวยว่าหนาน ว่ามันจะหนานสุมาเน่อ ไห้ตวยว่า อีแม่ ข้าเจ้าก็อันน่ะ อีแม่ ข้าเจ้าสำนึกผิดแล้ว มาขอขมาตี้ป่าเหี่ยวอะเนาะ หน้ากองฟ้อนน่ะกะ หน้าเตาเผาอะ แล้วก็ทั้งหมดก็ปิ๊กไปสู่เฮือนแห่งตน อยู่กั๋นอย่างมีความสุขเหมือนดังเก่าตลอดมา ดังตี้กล่าวมาก็จบไปดีซะนะ ในกาลต่อมาสามีภรรยาบาง นะ ครั้งนั้นก็คือกูเดียวกั๋นในครั้งนี้เนี่ย ส่วนต้าวสักกะนั้นก็คือเราตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ควรฮู้จักความเกื้อกูลกั๋นนะ แล้วก็อยู่กั๋นอย่าง หื้ออยู่กั๋นอย่างความสามัคคีภายในครอบครัว นี่ซะนะเน่อ เนี่ย คนเฮาเนี่ยอยู่ด้วยกั๋นด้วยความสามัคคีธรรมมันโมนนะ จะไปอันผิดกั๋น อู้กั๋นดังนะ หื้อมีความสามัคคีปองดอง ปี้ฮู้สองน้องฮู้นึ่ง ผัวแก้วเมแสง ผัวแปงเมฮัก บ่ใจ้ผัวยักษ์เมมารเหมือนกับพระเวสสันดรกั๋นนะ ว่าตี้เปิ้นฮักกั๋นดูนะ ฮักกั๋นแปงกั๋น เป๋นผัวกู้สร้างกู้สม เป๋นผัวแก้วเมแสง บ่ใจ้ผัวยักษ์เมมาร เปิ้นว่ากึ๊ดเถิงบุญคุณของป้อของแม่ บุญคุณของป้อของแม่คุ้มครองอยู่หั้นนะ คุณป้อมี 21 คุณแม่มี 12 เนี่ย สาระรวมกั๋นเป๋นเตื้อ ฉะนั้นก็จะไปลบหลู่ จะไปผู้มีบุญคุณคือป้อแม่เนี่ย ไปเสียน้ำต๋าหื้อเปิ้นตกเน่อ ศรัทธาเน่อ ก็เวลาน้ำต๋าแม่ตกเนี่ย เฮาจะตกกับลูกเฮาในอนาคตเนี่ย ปวดตดแถมหลายเต้าเน่อ ศรัทธาเน่อ เนี่ย อันนี้นะ เปิ้น ปิ้นบอกว่า เอา เดี๋ยวนี้นะ ตุ๊ลุงจะเล่าข่าวมันครับเนี่ย เวลาหลายเนาะ เกยเล่ามาแล้วนี่นะ ของแม่ครูบัวซอน เมืองเป้านะ ครูบาในวังเปิ้นก็เอามาจ้อยแล้ว โอ้ ม่วน นี่นะ ลูกเต้าตังหลาย หื้อได้ฟังไว้ อาตมาม่อนไท้จักเล่าไขจ๋า พระคุณมารดาแม่มาเล่าอู้ ลูกเกิดออกมาอี่แม่มีใจ๋จื้นสู้เป๋นดี เอ็นดูเจ้นล้ำ อดกั้นอาหารคาวหวานหลายครั้ง กิ๋นแต่ปี๋ต้มพริกดำ กำปิและหาบ่ได้กิ๋นหยัง กั๋วสาบเติงดังผิดเดือนเป๋นบ้า หลังจะลืมไปก็แฮะ ได้เอาเมินได้ กั๋วสาบเติงดังผิดเดือนเป๋นบ้า มันเป๋นท่านะลุงเน่อ ของกิ๋นฮู้เนา ของเล่าฮู้ลืมได้ก่ะฮะ นะ น้ำอ้อยน้ำมิ้น นมข้นนมผง บ่เต้าน้ำนมมารดาสองเต้า ลูกได้ดูดกิ๋นจ๋นอิ่มตังข้าว แม่ยอมซบเซาแต่ตัก แม่สู้พ่ายผอมถนอมความฮัก อวบฟักอยู่หั้นจ๋ำเจ เลี้ยงดูลูกน้อยบ่ได้หันเห อุ้มจ่อมในเปหลับเต๊อะลูกหล้า ลูกม้อยหลับไป อี่แม่ล่นไปซักผ้า อิดหิวโรยลาฟั่งฟ้าว ฝนตกสุยๆ ผ้าอ้อมหมอกยาว ดังไฟตากแห้งห่มขวัญ ลูกตื่นแถมแล้วกั๋วลูกจักกวน อุ้มสีลำดวนอาบน้ำป้อนข้าว บางพ่องเกิดมาดาปอจะเฒ่า บ่ฮู้บุญคุณอ่อนน้อม ถามเต๊ะถามตี๋เป๋นไม้เป๋นค้อน พ่องยังขาด พ่องยังถามเข็นฆ่าฟันแตง นี่ กึ๊ดฮอดแม่ฮักเหมือนแก้วเหมือนแสง มดง่ามมดแดง อี่แม่บ่หื้อได้ใก้ ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้จ๋นเจริญวัยใหญ่แล้ว นี่ ส่งไปศึกษาบ่หื้อกาดแก้ว ลาดไปหลงดื่มเหล้าเมาเบียร์ งา เฮียนมานักล้ำเอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใก้ เมื่อแม่เจ็บแข้เจ็บเป๋นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจ๋แถมซ้ำ นะ ตี้สมบัติหลักฐานไฮ่นาป่าตาง ลูกยังหวังได้คนเดียว น้ำต๋าแม่ตก อกแม่เป๋นเปลี่ยว ตี้แม่คนเดียวลูกเลี้ยงบ่ได้ แน่ ศรัทธาเนาะ ขอนมีเฮ็ดเด้อ ตี้แม่คนเดียวลูกเลี้ยงบ่ได้ อี่แม่ก็กึ๊ดไปกึ๊ดมา มันเป๋นดีใค่ไห้ มันเป๋นกรรมอันใดเจ้นล้ำ ตี้ลูกตุ๊กข์จ๋นแม่ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้จักมีตี้ไหน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเน่อ จ๋ำเน่อลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว เจ้าจักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้ นี่ ลองกะ ศรัทธา กันนะ ศรัทธา กันว่าอี่แม่ต๋ายน่ะ สมมุติว่าอี่แม่เฮาต๋าย ลองห่อข้าวร้อยห่อปันห่อไปเซาะหาบ่เต๊อะนะ มาเถิงเหมือนแม่เฮาสักคนน่ะนะ เหมือนแม่เฮาสักคนน่ะ ลองบ่ แล้วก็ไปซื้อมันได้เด้อนะ ขอซื้อแม่มาเด้อนะ ซื้อแม่คนนั้นเปิ้นก็มื้อ ซื้อแม่คนนั้นเปิ้นก็มื้ออะนะ เป๋นอี้ดู อันนั้นอย่าไปลืมเน่อ บุญคุณของป้อของแม่ตี้มีต่อลูกหลานตานเต้า จะไปหื้อเปิ้นได้น้ำต๋าตกนะ จะไปหื้อเปิ้นได้อันเป๋นตุ๊กอกตุ๊กใจ๋กับลูกกับเต้านะ พระคุณของป้อของแม่มีมากโป่งหลงหลายเน่อ ตุ๊ลุงก็ใค่ลืมไปเนี่ย เมื่อก่อนนี้ได้จะดีอุ้มได้ เดี๋ยวนี้ก็อุ้มนะนะ คือว่ามันผ่อหนังสืออะ เอาไปเล่าดีนะ ก็ได้เฮาใส่ให้หน่อยนะ แต่งไห้หน่อย ปวดเอาหลังคุณเฒ่าแล้วไห้ตัวละ ไปไห้ยื้อแม่ดัก เป๋นกำแต๊กำหลิ้นบ่นะ แต่อันกำกลอนนี่ เข้าหำนี่แต๊เนี่ยนะ ศรัทธาเน่อ อย่าไปลืมนะ คุณป้อ 21 คุณแม่ 12 นะ เวลาเปิ้นเจ็บปิ๋นยินอุ่น เจ้า เสียงผ่อเหมือน เดี๋ยวกั๋นเน่อ อ๋อ ตุ๊ปี้ทูนโทรมาก็เด้อเน่อ ตุ๊ปี้ทูนเน่อ ตุ๊ปี้ทูนนี่เปิ้นอยู่ฉางข้าวน้อยเหนือ เปิ้นจะมีงานวันตี้ 4 เหมือนกั๋นนะ นะ วันตี้ 3 หื้อตุ๊ลุงไปนอนว่ะ ก็ลูกดอยนางแก้วมาก็แตนอยู่กั๋นแหะเนาะ จะไปนอนตี้วัดตุ๊ปี้ทูล สางข้าวน้อยเหนือ วันตี้ 4นั้นเปิ้นจะมีงานฉลองก๋าตั้งเจ้าอาวาสว่ะ แล้วก็ฉลองก๋าตั้ง ฉลองปริญญาตรี หลายอย่างนะ ฉลองเคิงบ่ได้ก้า เปิ้นมีเคิงใหม่ เคิงเสียงเปิ้นดัง ฉลองผุด้วยก้า ศรัทธาญาติโยมก็จะบ่ได้ลืมเน่อ คุณปอคุณแม่ สักวันเนาะ จะเอาเรื่องคุณปอคุณแม่มาเล่า เรื่องเกี่ยวกับพระเจ้าอุ้มแม่ข้ามน้ำเนาะ ก็เคยฟังอาจ๋ารย์ท่านพระมหาไพศาลเนี่ยเนาะ วัดต๋ามมาอี้เปิ้นเล่าก่อนนะ โอ้ย เป๋นดีหมด ก็เปิ้นเล่าเรื่องคุณปอคุณแม่เนี่ย กัดอกเน่อ ศรัทธาเน่อ เปิ้นจะอัน อือกะโลงตวยนะ เปิ้นได้อือกะโลงตวย เอาฟังแล้วก็กัดอกกัดใจ๋เหมือนกั๋นเน่อ คุณปอคุณแม่นะ ลองผ่อกั๋นนะ ศรัทธา ลองอันปอต๋ายแม่ต๋าย เฮาตึงม่วนไปหว่างเนาะ นะ โอ้ ก็เนี่ยไปผ่อหน้าใผเหมือนปอเหมือนแม่เฮาไอ้นะ อันนั้นก็ว่าปอแม่เฮาเตียวดุ่มๆ นี่เลี้ยงโดยกายเน่อ ถ้าเปิ้นต๋ายก็เลี้ยงโดยวิญญาณ นี่เป๋นปริศนาธรรมนะ ถ้าเปิ้นต๋ายก็หมั่นไปก้าเนาะ ได้กิ๋นดีก้า ได้หยังแล้ว หื้อกิ๋นลำๆ ไปหื้อเปิ้นนะ เลี้ยงโดยกายเนาะ ป้อ ป้อ นี่เฮาจ่อผักปังมาเนี่ย เหมาะนะ ต๋ำเขือนะ ลาบจีนมันคุ้มๆ อะ ป้อ มาเนี่ย อันนี้เลี้ยงกายนะ ถ้าเลี้ยงใจ๋นะ เลี้ยงวิญญาณนี่ ถ้าว่าเปิ้นล้มหายต๋ายจากไปแล้วนี่ก็เอาก้า ตานโก้ข้าวโก้น้ำหื้อเปิ้นเนาะ เนาะ เดือนจีปี๋ใหม่ เดือน 12 ปิงก้าไอ้นะ เข้าพรรษาออกพรรษาก็ตาน คือฮอดว่าเปิ้นเลี้ยงเฮามาเสี้ยงนาไปตะหื้อ เสี้ยงนาขี้ปันนะ เสี้ยงข้าวขี้ไห ขี้ร้อยไหปันไห เลี้ยงเฮาจ๋นใหญ่หน้ากลับบ้านมานะ เวลาว่าเปิ้นล้มหายต๋ายจากไปก็ ศรัทธา ก็จะบ่ลืมเน่อ บุญคุณของปอของแม่ ตี้ได้อารัมภบทมาไปฟังเปิ้นเต๊อะนะ แต่กำพูกนี้ ปอหลวงอินคำชมพูพลอย เอาแล้วเฮ้ย ปอจ๋ารย์มรรคนายกปุ้นวัดปากล้องนะ ปี้น้องหลายปิ้ง เปิ้นก็จะตานธรรมเน่อ จะตานธรรม ธรรมมาลัยโลดโผน พระมาลัยโผนโลกธรรม เอ้ยนะ วันนั้นปะกั๋นตี้วัดป่าลานนะ เปิ้นมากิ๋นมาตานในงานประเพณี ตุ๊ลุงก็กล่าวอะโหลอย่างนั้น แล้วเปิ้นก็มาตุ๊ เอาอย่างเก่า อย่างเดิมเลยนะ วันพุธนี่เจ้าว่าธรรมก็มีหลายอยู่เน่อ ปี้น้องแม่ศรีเขาเนี่ย ปุ้น ตังสารภีก็หลายอยู่ จะได้ประกาศแล้วก็จะได้ว่าธรรมพุกนะ เดี๋ยวปี้น้องตังโบกก้างอะตุ๊ ยามว่าธรรมหื้อพ่องตุ๊นะ พุกฟังเน่อ แต่ตื่นเจ๊าก็มาฟัง ตุ๊ลุงจะว่าธรรมนิพพานสูตร ต๋ามตี้เปิ้นขอมาเนาะ เดี๋ยวชัยวัฒน์จัดให้ ฟังธรรมมาลัยโผดโลก โผดโธหมู่กั๋นเนี่ย ประมวล เตสน์ธรรมนะ เตสน์ธรรมยองเนาะ เตสน์ยองกับพุกเจ้านะ ถ้าใผตื่นเจ๊าก็ฟังเพลงเก่าโบราณไปนะ 3 โมงตุ๊ลุงก็เข้ารายก๋าน พรุ่งนี้วันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหนุ่ย แล้วก็วันเสาร์ก็มีกิจกรรมกั๋นต่อไปนะ วันศุกร์พุกนี้ก็เป๋นอัน ไปงานตวยเน่อ พุกไปงานปุ้นวันตี้ 1 นะ จะไปงานวัดกู่งูลื่น วัดกู่งูลื่น เปิ้นจะสรงน้ำธาตุ เปิ้นจะตานโฮง ตานกุฏิเนาะ ได้ปะตุ๊ลุงบุญเมินแล้วนะ ตุ๊ลุงบุญ ตุ๊ลุงบุญนี่เปิ้นเป๋นคนหนักแน่นเนาะ กั๋นก่อนเนี่ยตุ๊ลุงว่า ตุ๊ลุง สตางค์แม่ขอยืมสัก 1,000 เต๊อะนะ เฮาแต่งรอมได้นะ ไปงานศพไปก่ะ ไปเถิงป่าแฮวเนี่ย จกหื้อได้วะ จะเอาได้ก่ะ โห วันลินได้ตุ๊ลุง อันนี้ โอ้ นอกเรื่องนะ นอกเรื่องไปแล้ว แล้วก็วันพุกนี้ก็ วันนี้เปิ้นก็ทำบุญทักษิณาตวยเนาะ ตี้วัดกู่งูลื่น ความจริงนี่ปี้น้องดอยน้อยนี่จะเอาโฮงตานไปก่อนเนาะ เพราะว่าเป๋นลูกหลานปี้น้องดอยน้อยเนี่ยนะ แม่หน่อเขา ปอสงเขานี่ แม่ครูฟองจันทร์ เขียวหน่อเมืองก็ได้ โอ้ หลายก่ะ เปิ้นจะไปสมทบในก๋านว่าตุ๊ลูกตุ๊หลานเอาไปเป๋นตุ๊หลวงปู้นนี่นะ ตุ๊ปี๋หนึ่งนี่ก็ ก่อนก็อยู่วัดพระธาตุดอยน้อยน่ะ เปิ้นลงดอยไป ตุ๊ลุงก็ซุบนอนตี้เก่าปู้นนะ โอ้ แล้วก็พุกนี้ก็มีครูบาอาจ๋ารย์ 30 ตุ๋นน่ะเนาะ แล้วเปิ้นก็จะมีโฮงตานจัดหลายเนาะ ศรัทธา ปี้น้องไตนักเน่อนี่นะ ปี้น้องไต เปิ้นก็จะไปโฮม ออกโฮงตานตวยว่ะนะ เปิ้นก็ฮับสัง โอ้ย ปี้น้องไตหุมกิ๋นหุมตาน อู้เถิงวัดเหล่ายาวไต่นี่นะ กั๋นเวลาว่าเปิ้นจะมีกิ๋นมีตาน เอ้า ใผจะฮับสัง ปะโถ ป้อเล้งต้า แม่เล้งของ สู้จริง ปี้น้องไตนะ ฮับก่อนเลยว่ะนะ โอ้โห ดีแต๊ๆ ป้อเล้งต้า แม่เล้งของสู้จริงนี่เปิ้นใฝ่ในบุญแต๊ๆ กิ๋นตานหยังก็ม่วน เป๋นหัวหน้าเปิ้นก็แล้วกั๋นเนาะ เหล่ายาวอะนะ ศรัทธาญาติโยม ก็ขอบคุณเน่อ น้องเบี้ยว สายเหล็กนะ เจ้าก็แม่สุแก้ว ศรีลาภรณ์เนี่ย ก็มาเป๋นสายตี้สอง พระอาจารย์เน้นหลักเน่อ ปัญโญนันท์ วัดสันเหมิง ไหว้สานะครับเน่อ เปิ้นก็มาหื้อข้อคิดตวย แม่สุแก้ว ศรีโพธาราม อันนี้เปิ้นอยู่สารภีเน่อ แม่อุ้ยอิน แม่สาบสะเมิง อายุ 80 ปี๋แล้วว่ะ อุ้ยอินนะ เสียงก็เปิ้นยังสีหนุ่มอยู่นะ โยมพรจากป่าเส้า อันนี้ปี้น้องตั๋วแทนปี้น้องป่าเส้าอุโมงค์ปู้นนะ แล้วก็มียายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แล้วก็แม่เมืองฝางแถม แม่เมืองฝางคนนึ่งเนาะ แม่บัวพัด กุหลั่น จากต้นสานตวยนะ แล้ววันนั้นวันตี้ 6 ครับ ปี้น้องกอสะเลมนะ บ้านกอสะเลมก็คือบ้านเกิดของพระเดชพระคุณ ท่านอาจารย์เจ้าคุณด็อกเตอร์ พระสุวรรณเมธี เปิ้นเป๋นคนบ้านกอสะเลม เปิ้นจะมาตานเตนเก้าวัดเอ้ยเนาะ ตางเฮานี่นะ ปี้น้องกอสะเลม ต๋ามต๋อยกั๋นนะ ต๋อยสุรินทร์เนาะ ฟังกั๋นอยู่เหรอ ต๋อยอะ ต๋อยนี่ เปิ้นอยู่หั้น บ้านกอสะเลม บ้านกอสะเลมเนาะ จะมากิ๋นมาตานตี้ไหนก็ไป แต่ไปวัดหั้นวัดนี่ วัดใก้วัดไก๋ก็แล้วแต่ใผแต่มันเนาะ ศรัทธาเนี่ยก็ขอหื้อทุกท่านเนี่ยเดินทางต๋ามขบวนแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ตั้งขาไปและขากลับเนาะ นะ เดี๋ยวนี้เปิ้นกิ๋นตานไปก็นิมนต์กั๋นแล้วนะ ศรัทธาเนาะ นะ เปิ้นก็ เปิ้นบอกว่า ใส่แมส ใส่แมสก็ความจริงนี่ไปเปิดเนาะลุงเนาะ ใผว่าหื้อก็ต๋ามเนาะ เอาใส่ไว้หั้นเนาะ นะ อย่างน้อยก็กั๋นฝุ่นละอองหยังนะ แมสนั้นไปเปิด เปิ้นเปิดประเทศก็ต๋ามเนาะ ไปเปิดแมสเนาะ ยิ่งเฮาเป๋น สว เนี่ย อย่างตุ๊ลุงนี่นะเนาะ สว นะ สว ภูมิต้านทานมันจะหน่อยก่ะนะ แคลเซียมมันอ่อน นั่นก็จะไปลาซาเนาะ โรคเก่าไปก็โรคใหม่มา มัน เฮาพัฒนาวัคซีน มันก็พัฒนาตั๋วของมันนะ อัน โรคคือหมู่สัตว์ โรคนี่ก็คือ อย่างตั๋วเฮาเนี่ยซะนะ มันก็เป๋นโรคของโรคคนนึ่งนะ โรคนึ่งนะ ก็ปวดตั๋ว พยาธิมันจะมีในตั๋วเฮานี่ก็มีนักนะ มันอาศัยร่างของเฮาเนี่ย แล้วมันจะหายเมื่อใดก็เฮาต๋ายว่ามันจะหายอะนะ ก๋องไฟว่า แต่กั๋นเนาะ พยาธิพยำเนี่ย เฮามันมีนะ ศรัทธา เป๋นตั๋วเป๋นตี๋นเนี่ย แต่ก็เป๋นพายุพยาธินะ อันนั้นก็จะไปประมาทละสาเนาะ ศรัทธาเนาะ เดี๋ยวก่อนเนาะ ฮะ เจริญปอน เฮ้ย อันแต่เจ๊าน่ะ โทรมันบ่ยอมติดนะ มันเป๋นอะสังหุ แม่หยังเนี่ย แม่ดวงดีกะ เจ้า เออ ดีเนาะ ศรัทธาเนาะ อีแม่โทรได้ก็บ่หนี บ่เข้า บ่ติดกั๋ว ก็เปิ้นก็บ่ติดกั๋นโด มันติดกั๋นนะกะ มันสายมันซ้อนกั๋นนะกะ เออ เจ้า สายมันซ้อนกั๋น แม่ดวงดีน้ำลัดเนาะ เจ้า ยินดีเนาะ แม่ดวงดีเนาะ บุญฮักษา บารมีคุ้มครองเนาะ สาธุ สาธุ อ่ะ โลดตกโข โลดอาบน้ำ อย่างตุ๊ปีเณรเฮาว่าแล้วเนาะ ตุ๊ปีหลักนะ ในสามเณรเอาหลักเฮาว่า ตกโข โลดอาบน้ำ เนี่ย จะเป๋นบรรยากาศเนาะ ศรัทธาฟังตุ๊ลุงจะก๋ายไป อ่ะ ตุ๊ลุงก็จะฟังศรัทธา พอก็จะโทรกั๋นมาก็โทรเนาะ ศรัทธาเนาะ 0899556506 เออ มันได้ตักตังไลน์รอบสองใช่ไหมเนี่ย ตังไลน์มันแจ้นอะไรเนี่ย สายเข้าไปแล้วเนี่ยเนาะ แม่สุราง สุแก้ว คำอ้วน สลีบุญเติม แม่นาย ดู อ้าว ต่อไป เจริญปอน ครับผม น้องเบล น้องเบล ถ้าบ่มีป้อแม่เฮานี่ เฮาก็เกิดได้วะเนาะ ตุ๊ลุงเนาะ ก็เฮาก็เกิดต๋ามเก๊ากล้วยนะกะ อย่างนิทานน่ะ เออ เออ พอดีอัน ป้อแม่เฮานี่มีบุญคุณล้น ล้นฟ้า โอ้ แต่กะโผดโธ่ แน่นอนนะน้องเบลเอ้ย อ่านกลอนนะครับ ลุงอ่านกลอนนะครับ นะกะ ป้อแม่เฮานี่ยิ่งใหญ่ไพศาลเหมือนกั๋นนะ ถูกต้อง ถูกต้อง ต๋อนนั้นเฮาต้องตอบแทนป้อแม่ โอ้ จะไปลืม เฮาไม่ตอบแทนนะครับเนาะ ถูกต้องเลยน้องเบลเอ้ย วาส นี้ก่อนก็แล้วกั๋นนะครับ โอ้ ขอบคุณน้องเบลเน่อ สา น้องเบลก็มาสรุปเรื่องกุนปอกุนแม่ตวยเน่อ อ้าว ไหว้สาเจ้าตุ๊ลุง เจริญปอน เจ้า โอ้ ปี้น้องแม่ เจ้า ชัยปราการนะ ชัยปราการ แม่ ฟังตุ๊ลุงอยู่เจ้า สวรักษ์ ฝนตกเจ้าตุ๊ลุง โอ้ ฝนตก นี่ก็ตกสี่กำเดียวอะ ตกตั้งแต่วานะเจ้า แต่คืนนี่ตกหนักขนาด อันเจ้าก็ไปป่าจ๊าก็ตกมาสี่ๆ ว่ะ เออ เปิ้นแล้ว เจ้า เปิ้นเป่งดึงว่ะ เจ้า ตกก่อมปอหลายก็แหละ มองให้ดีเนี่ยเนาะ ขอบคุณแม่สวรักษ์เน่อ เจ้า ไหว้สานะเจ้าตุ๊ลุง บุญฮักษาเน่อ สาธุ เจ้า สาธุ ปี้น้องชัยปราการมาแล้ว เมืองฝางยังมาเน่อเนาะ แม่อาย เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ เออ ฟังอยู่นะจ๊ะ แม่เลี้ย แม่เลี้ย เจ้า โอ้ ห้วยทก ห้วยทก แม่ลิ เจ้า แม่ลิ สบายดีแล้วเนาะ เดี๋ยว เออ สบายดีแล้วเหรอ กิ๋นข้าวลำบ่ มัม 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 กิ๋นลำ แม่ลิ ห้วยทก เจ้า เจ้า อัน อำเภอบ้านโฮ่ง ไหว้สาเจ้า วันตี้ 2 เปิ้นจะขึ้นไปทอดผ้าป่าวัดเทพศิริกะเจ้า เออ ขึ้นไปก่ะ วันตี้ 2 ไปตวยอาจ๋ารย์ อาจ๋ารย์โจมเจ้าละ อ๋อ อนุโมทนาตวยนะเจ้า แม่จะฝากปัจจัยกับแม่แก้วไป แม่แก้วจะไปว่า อ๋อ แม่แก้วมาแล้ว ไป บ่เป๋นหยัง เจ้า มาเต๊อะ โอ้ เจ้า ขอบคุณแม่ลิเน่อ เจ้า โอ้ เจ้า ไหว้สา สาธุ วันนั้นก็มากั๋นตึง โอ้ ตึงแม่แก้ว ตึงแม่ลินะ เอาลูกเขยเปิ้นขับรถมา ปุโธ่ ฟอร์ดเรนเจอร์ รถเปิ้นจัดงาม ลูกเขยอย่างตุ๊ลุงเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนน่ะเนาะ โอ้ เจ้า เสียงป้อย แม่สีทอน ฝนตกกะตุ๊ลุง เออ ตกสีหน่อยเดียวมันจ้า ต๋อนตี้ไปป่าเหี่ยวอะ โอ้ ชัยปราการได้กะตกอย่างแล้ว ตก แต่ตกว่าคืนหู ถ้าได้ไปเอาเจ้อน้ำฝนตางปู้นแต๊ๆ ต๋อนนั้น เช้านี่จะเป๋น 8 โมงยัง แต่ยังบ่ยับเลยอะ โอ้ ดีแล้ว ดีแล้ว โธ่ ฝนตกก็จุ่มเย็นเนาะ เจ้า ฝนมันตกมา เจ้า โอ้ ขอบคุณแม่สีทอนเน่อ โอ้ เจ้า สาธุ ไหว้สาเจ้า โอ้ แท็ดกั๋นมาเน่อ แม่สวรักษ์ แม่สีทอน แท็ดกั๋นมา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่หลวงอะ เจ้า แม่หลวงสายฝน ฟังอยู่ จันทร์กุลนะ เออ เปิ้นว่าแม่หลวง เฮาก่ำลังฮู้กับไอ้ติ๊บค้อมนี่ว่าเนาะ เอ้อ เปิ้นหลวง เปิ้นหมดอันวาระเลย เจ้า หมดละเจ้า หมดละเดือนกุมภาเนี่ยเจ้า เออ เปิ้นว่าอั้นโด เจ้า ตุ๊ลุงก่ำลังฮู้ว่าเนี่ยเนาะ ว่าเปิ้นหลวงเปิ้นหมดวาระ เดือนกุมภาละหมดละเจ้า เออ ดีก่ะ ดีก่ะ เป๋นหยัง จ้วยบ้านจ้วยเมืองไปแล้วเนาะ เจ้า ตุ๊ตางเยียะก๋านเฮา เดี๋ยวกูเด้อ ก๋านงานหลวงนี่ แม่น เออ เช้าเดินเนี่ยบ่ห่างครูแล้ว แต่ไปศูนย์นั่นน่ะ บ่ได้ โอ้ เดี๋ยวเปิ้นโทรกั๋นมาแล้ว หันไปก่อนนะ ไปก่อนนะ ได้ละตั๋วเก่าเอ้ย ต้องสะเอาตั๋วเก่าไปเนี่ย ไปงานหลวงไปอ่ะ มันเป๋นจี้เด็ก เจ้า ผู้นำคุณน้ำใจมันห้ามดีนะ เจ้า โอ้ เออ เยียะก่ะ เจ้า โอ้ ขอบคุณแม่หลวงหลายๆ เนาะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า แต่ว่า เจ้า เออ ป้อหลวงแม่หลวงเขานี่เปิ้นก็เข้าวัดเข้าวาเนี่ย ปุโธ่ ไปกวาดวัดนี่นะ จิตอาสาลูก อาจ๋ารย์ชัยเขาเนี่ยนะ ป้อครูชัยเขาเนี่ย ไปกวาดวัดกวาดวา ว่าเปิ้นไปแอ่วปู้ก้า อาจ๋ารย์พระครูเขา แอ่วไหนปู้นน่ะ เนี่ยก็ตังอุตรดิตถ์ เจริญปอน กำลังใจ๋เจ้าตุ๊ลุง เออ แม่สายทองแหละ ตี้โทรกั๋นก่อน แม่สายทอง ติดอย่างนะ ติดหลุด ติดหลุดจ้ะ เออ นั่นก็ก่อน กลางวันก็แน่นเหมือนกั๋นเนาะ เจ้า แน่นก่ะ ห้วยก๋านเนาะ เจ้า ห้วยก๋าน ชัดเจนดี ฝนตกกับตุ๊ลุงน้อยๆ อะ เออ ฝนตกสิ เดี๋ยวนี้เปล่งลึ่งไปแล้วเนี่ย แดดไปแล้วเนี่ย แล้วก็ตกก็เปล่งแดดออกมาแล้วอะ เพ่ๆ ก็อันน่ะ คือหยัง กำมันตกวันนี้ก็ตกวันหน้าเนาะ เจ้า ต้องไปซีเรียสมัน เจ้า สาธุ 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 เจ้า 0899556506 เมืองฝางมาเลยเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ มาแล้วแม่พลอย เจ้า แม่พลอยจาก ดอย วันนี้ไปหาหมอมา เออ ดี ฝนตกหนักขนาดตุ๊ลุง แม่พลอย วันนี้เมืองฝาง สีถ้อยเนาะ เจ้า ฝนตกขนาด ตางปู๊นตกก่อเจ้า บ้าน ตกหน่อยเดียวเหรอ ตกสิหน่อยเดียว อ๋อ ตางนี้ตกเมื่อแต่คืนนะเจ้า หนักขนาดต๋อนนี้ โอ้ ยังไปหน่อย ดีแล้ว เจ้า แต่มืดแค่จะมีแถมละ อันนี้ก็ครึ้มอยู่เหมือนกั๋นนะ ค่ำคืนได้เอาอยู่ เจ้า ก็ครึ้มเหมือนกั๋นนะเจ้า เออ ตุ๊ลุง เป๋นหยัง เป๋นหยัง เจ้า ฟังตุ๊ลุงอยู่เจ้า ขอบคุณเน่อแม่เน่อ แม่พลอย แม่พลอย เจ้า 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 ไหว้สาเจ้าตุ๊ลุง เจ้า ปี้น้องตางดอยสะเก็ดตวยเน่อ ตางสันก๋ำแปง ตางปู๊นตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน่อ แม่ขันแก้วตังสามมาแล้ว แม่แจ่ม แม่แจ่ม เจ้า ไปแล้ว น่ากะ ตั๋วแทนปี้น้องแม่แจ่มนะ ฟังตุ๊ลุงตลอดเน่อ โอ้ ดีกะ ดีกะ ฝนตกเหรอ ได้แม่แจ่มอะ เจ้า จะปู จะไปฝนตกวันค่ำเจ้า ต๋อนนี้มันตกเหรอแม่ มันตก มันตกสิหน่อยเดียวน่ะ ตกวันค่ำ แต่ตกบ่ย่อยนะ ตกน้อยๆ น้อยๆ ฝนนี่ ฝนขี้คร้านลุงเฮินน่ะเนาะ เจ้า ฝนนั่น ฝนจะว่าซึ่งก็ซึ่งมันตกย่าง ตกย่างอ่อยหน่อยเดียว ฝนตก แม่ฟังอยู่ แม่เป๋นก๋ำลังใจ๋หื้อเน่อ โอ้ ขอบคุณเน่อ แม่แก้วเน่อ แม่ขันแก้วเน่อ เจ้า สาธุ แม่แก้ว ถ้าออกพรรษาแล้วแม่ไปแอ่วแหมเน่อ โอ้ ขอบคุณหลายๆ นี่ ยินดีต้อนรับนะแม่เน่อ เจ้า สาธุ แม่แก้วตังเหล่ามาโค้งบ่เหรอ ฟัง แม่แก้ว เหล่ามาโค้ง จ๋าเลี้ยงควายเก่าเด้อ เปิ้นว่านะ แล้วก็ตังปู๊นเอาเนาะ อุ้ยหล่า วงสายาฟังอยู่ อุ้ยหล่า เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ปราณีอะ เจ้า แม่ปราณี มณีจร นึกว่าอัน อะหยังนะ อัน ต้องนั่งรถนั้นไปขัวเลย ไม่ใช่นะ รถเปิดสายเลย มอ ขี้เหล็กฝาง เปิ้นไปขัว เปิ้นไปขัวตกอะหยัง ตกขัวรถอาบน้ำ ตกขัว ตกขัวรถอาบน้ำ กำบ่าเก่าลูก กำคนเฒ่า เจ้า เจ้า กำบ่าเก่าตึงเปื้อนเนาะ เจ้า หื้อก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่ปราณีนักๆ เน่อ เจ้า ฮักษาสุขภาพด้วยนะเจ้า โอ้ แต่กะ แต่กะ สาธุ เจ้า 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 โอ้ สายแน่นอยู่เน่อ เมืองฝางมาแล้วเน่อ เดี๋ยวนี้นะ แม่ปราณี มณีจร มอ แม่มาวขี้เหล็ก ฝ่ายแดง แล้วก็แม่จันสม มณีจักร จากหลังกาดแม่สาว ฝ่ายน้ำเงิน อยู่มาเด้อ ว่าลินนะ ลินอมนนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พันธุ์นะ เจ้า ฟังอยู่เจ้า โอ้ อันนี้เมืองฝางเอาละ แม่พันธุ์ป่าบง ป่าบง ป่าบง ฟังเปิ้น ฟังเปิ้นโทรมันม่วนดีเลย ลักฟังอยู่นี่ ดีกะ ดีกะ ฟังอันนะ เจ้า ตุ๊ลุงก็มามนต๋อนได้วางสายเนี่ยนะ เปิ้นโทรกั๋นมาก็มน หื้อก๋ำลังใจ๋กั๋นเองกะ จะฟังตุ๊ลุงว่าหยัง เขาไม่ฟังเราเลย ตุ๊ลุงว่า เปิ้นถามว่าจื้อหยังก็เปิ้นบอกนี่เนาะ แล้วก็แม่ฝางเนี่ย แล้วแม่ฝางนี่เราเนี่ย เขียนไว้เนี่ย แม่ฝาง เขาไม่ฟังเราเลย ตุ๊ลุงไป ก็มันจะโขดจะเกลียดจังเปิ้นนะ ก็เป๋นหยังนะ ตุ๊ลุงจะมีกำหันกำไห้อะ อู้เล่นนะ อู้ม่วนดีอะ อู้เล่นไปอะกะเนาะ คลายเครียดนะ ตุ๊ลุงในรายก๋านตุ๊ลุงมาหลิ้นอมนนะเนาะ อู้อมนนะ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณแม่พันธุ์ เจ้า สาธุ สาธุ เจ้า สาธุ ตุ๊ลุงก็ฟังกู้ตุ๋นนะ วันนั้นไปกรุงเทพฯก็ฟังพระอาจ๋ารย์ในหลักสูตรตางอะ กำปิ๊กมาก็ฟังมหาสมชาแถมเอกอะ เจ๊าก็ฟัง คืนก็ฟังเอกอะนะ เจริญปอน ครับ ไหว้สาตุ๊ลุง แม่บุญพินนะ โยมแม่บุญพินเป๋นไข้เหรอตุ๊ลุง โอ้ ดีกะ กินยาเอกอะ ฮะ มันได้โควิด หายน้ำเงินกะ หายไปหมื่นกะ เนาะ อันนี้ไฟอย่างตุ๊ลุง ไฟน้ำเงินกะ ว่าไปก่อน ถ้ามันตกน้ำต๋อนบ่ายก็แค้นกะตุ๊ลุง ถ้าตกมาเจ๊านี่มันใค่อะละเนาะ แม่นน่ะ แม่นน่ะ ตกน้ำแล้วอวดอาบน้ำนี่นะ นั่นก็ตก หัวหลวดอาบน้ำเนี่ย เป๋นกำเก่าด้วยไหมเนาะ คนเฒ่าเก่าโบราณเนาะ ของจองเนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ ฟัง ขอบคุณเน้อ แม่บุญพินจ๋นอดบ่ได้เนี่ย กำนี้นะ โทรมาเลย กูเตอเปิ้นจะโทรมา เดี๋ยวเข้าเฝ้าพระเจ้าด้วยกั๋นเน้อตุ๊ลุงเนี่ยนะ สุมาเด้อเน้อ แม่ปานี ตุ๊ลุงวาลินบ่ได้เน้อ แม่ปานี แล้วก็แม่จันโสม เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล ฮัลโหล ฮะ ตางใดฮะ แม่หยัง แม่หยัง อัน ดอยสะเก็ดเจ้า โอ้ แม่หยังน่ะ จื้อหยัง อัน แม่จันคำ แสงบุญ แม่จันคำยะ เจ้า แม่จันคำเนาะ หยังบุญก่อ นามสกุลหยังบุญก่อ เจ้า ฮะ อยู่ดอยสะเก็ดอะ บ้านหยัง ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ดโด แม่ ฟัง แสงบุญเนี่ย นามสกุลเนี่ย เออ แม่ฟังเจ้านะกะ โอ้ ฟังกู้เตื้อเจ้า ฟังตี้กับตุ๊ลุงนั่นแหละเจ้า ก็ฟังเจ้า พวกเจ้าก็มาอยู่เน่อ ฟังแหมกะ เนี่ย ถ้าโทรมาครั้งแรกกะเนี่ย จ้ะ แม่เจ้าก็ไหว้พระ แต่มันโทรมันบ่ตันเจ้า เต้นแล้วเหรอ เป๋นเต้นแล้วเหรอ พวกเจ้าก็ไหว้พระตวยกั๋นเน่อ เจ้า พวกเจ้าไหว้พระตวยกั๋น สวดมนต์ตวยกั๋น เอ้ยกะ เนาะ รายก๋านตุ๊ลุงมันรายก๋านวัดใจ๋อะกะ แผมลุกมาก็บ่ได้ยินไหนกะ บ่ได้ยินเปิ้นหลับอะตุ๊ เออนะ ได้ยิน มันได้ฟังตึงวันนะ แต่มันโทรบ่ตัน เต้นนะ เต้นแล้ว เต้นแล้วเนาะ โทรครั้งแรกกะเนี่ย แม่ขันคำเนี่ย จันทร์คำเนาะ เจ้า ขอบคุณนะแม่เน่อ บุญฮักษาเน่อ เจ้า โอ้ ดีแล้ว ดีแล้ว สาธุ สาธุ โธ่ เปิ้นโทรครั้งแรกเน่อ 272175 เจริญปอน ลุง เฮ้ย ว่าเล่นว่าแต่มันเป๋นหยังของอี้อะ โอ้ เจ้าของมาสุมาเน่อ แม่ ถ้าเฮา ปานี ถ้าเฮาบ่เล่นมันก็ม่วน ลุง เออ มันจะใค่หลับอะ เออ แต่กะ แต่กะ มันก็ต้องมีเหตุหน่อยอะเนาะ เออ ธรรมดาเน่อเจ้า เออ ขอโต้ษตวยเน่อ ขอสุมาตวย เจ้า เออ บ่เป๋นหยัง บ่เป๋นหยัง ขอบคุณ ขอบคุณเน่อ บ่เป๋นหยังเน่อ เออ พาดพิงไปหาเปิ้น เจ้า บ่เป๋นหยัง เป๋นกำมวลกำงานเนาะ มันจะเสียหายหยังเนาะ เออ หน้ากากมันมีแหวนหยังสักอย่าง หน้ากาก เกี่ยวหยังสักอย่างเน่อ ไปเยียะก็ว่าเต๊อะ เออ ขอบคุณ เจ้า แม่ปานีเน่อ โอ้ อี้กา เจ้า โอ้ เจ้า เจ้า สาธุเจ้า อันนี้เปิ้นมาแจ้งความจำนงแล้ว เป๋นหยัง เป๋นหยัง อู้หลิ้นอู้โหกั๋นไปได้ แต่ว่าเฮาจะว่าไปว่าหยังฮ้ายดู มีกำฮ้อนกำฮ้ายหยังใผอะ ตุ๊ลุงนะ หลิ้นเอาโมนได้นะ ขอโต้ษลูกหลานเปิ้นตวยเน่อ เจริญปอน สาธุตุ๊ลุง อ๋อ เนี่ย มาแล้ว มาแล้ว ปี้หนานปึ้ง ตุ๊ลุงดีแล้วกา เออ ดีแล้ว จะได้ จะได้ ดีแล้ว แข้งขาดีแล้วเหรอ ประเด็นนี้ 80 ว่า 90 เปอร์เซ็นต์ละ โอ้ ถ้าว่าไปนี่ก็ 99.9 อะกะ อ๋อ อันนี้แควนกะ เออ เฮากั๋วตุ๊ลุงมา บ่งงบ่แง่งอะไรเฮาอี้ใหญ่ ปาก ว่าบ่ได้ เออ ปากเบือกปากบี้นี่นะ บ่ได้ฟังธรรมละ ผูกเตด เออ ผูกเตดธรรม เออ ผูกตุ๊ลุงมาละ ผูกเจ๊ามากะ ผูกวันศุกร์หรอ เนาะ เออ ผูกมาเจ๊ามา ครับ แล้ววันมาตอนเหรอ มาตอนนี่ต้านพระครูกะ เชื่อว่าเปิ้น อ๋อ เออ เปิ้นกะเปิ้นพร้อมมันก็มีตั๋ว เพราะว่าอัน แทน เน้นหลัก อาจจะโทรไปหาพระครูว่าบ่ได้โทรไปอะเน่อ เปิ้นออกวิทยุ อีดูตุ๊ลุงบ่ได้หลับได้นอนลำไป ก่อนขึ้นแล้วเนี่ย ลุกกรุงเทพฯ มาเนี่ย มาเถิงวัดเนี่ย ตี 2 เกิ่งอะ โหลดเปิดวิทยุแล้ว เปิดสถานี เอาเทปใส่ โอ้โห แล้วตุ๊ลุงได้หลับก่อนเนี่ย โอ้ ได้ลุยไหลไปหลับแล้ว เออ เขามาฮ้อง เออ ไปเฮินศพไปว่ะ นะ โอ้ เฮ้ย ปิ้นหยังเฮ้ย ตุ๊ลุงก็กี่อย่างบำรุง เออ กะแบนๆ เบิ่นๆ ของหวดพ่องกะ ตี้เปิ้นตานมาก็โจดหมดกะ โอ้ย เออ อันนั้นกะ อันเปิ้นตานมานั่นกะ แบนนั่นกะ กิ๋นแล้วก็ เออ ใช่ เข้า เจ้าขวดแรงขวดเจ้าขวดหล่นขึ้นลงดอยน้อยอัน วันสองรอบ สองรอบ สองรอบนั่น ใน ออกกำลัง ในกาแฟกิน เขาต้องเอารอบเดียวปอ ขึ้นลง หล่นขึ้นลงดอยน้อย ดอยน้อย น้อย วันสองรอบปอ โอ้ วันรอบเดียวปอ ไปปิ๊กปอ ไหวแล้ว ตุ๊ลุงตึงปะทะขัว สมบูรณ์เต็มร้อย เออ ขอบคุณปี้หนานเน่อ เออ ครับ ครับ สาธุภันเตครับ โอ้โห ปี้หนาน ปี้หนาน ปี้หนานปึ้งสารภีเน่อ ป้ออาจ๋ารย์สายัณห์รอฟังกั๋นอยู่ เออ ยางเนิงสารภี โพธิ์ประดังปูนู ปี้อ้ายไตหัว จอมยุทธสองแผ่นดิน หรือว่าหลวงพ่อมานิต ลำดับลำดาไปเนาะ ดอยแก่นเดียวพวกเฮาฟังอยู่นะ ดอยโตน ดอยโตน แล้วก็โพธิ์ประดังบ้านโฮ่งหลวงลี่เนาะ ฟังกั๋นอยู่ก็ โอ้ ว่านี่ไป ห้วยยาไซนี่มันจะของไก่เนาะ ชนะเนาะ ว่าคือแล้วนี่มาตางเถินนี่กะ ห้วยยาไซนี่บริเขตติดต่อกับเถินหมดกั๋นแล้วนะ เออ เป๋นว่าเปิ้นอยู่ปู๊นได้ยินเปิ้นฟังเตียน กะ พระธาตุหาดงอะเนาะ โอ้ มาเนี่ย ปะโธ่ เอ๊ะ รถนี่อันนั้นไปกะงึกกะงึก มันจะหื้อเป๋นว่าโชเฟอร์ใค่หลับก็เลยจอดแม่ตื้นนะ ปั๊มน้ำแม่ตื้น ปั๊มน้ำมันน่ะหลับไปครับว่า เออ เปิดโอกาสให้เปิ้นหลับสักเกิ่งชั่วโมงเลยกะ แล้วก็มากั๋นต๋ามสะดวกนะ เออ มาทำแล้ว มาทำแล้ว สายมาทำแล้ว ต๋อนใดจ๊ะ เจริญปอน แถม 5 นาที เจริญปอน ต๋อนใดจ๊ะ ฮัลโหล ติดแล้วเน่อ ฮัลโหล เออ ติดแล้ว ติดแล้ว แม่อยู่ไหน อยู่ต้าโป่งเจ้า เออ ต้าโป่งมีต๋อนใด ต้าโป่งสันป่าตองเจ้า โอ้ ปี้น้องสันป่าตองมาแล้ว ต้าโป่งนี่เนาะ สันป่าตอง โอ้ แม่กด ใบ้กดบอดตุ๊ลุง ดีอะ แม่จื้อหยัง แม่หยังก่อน ได้เขียนติดเนี่ย แม่หยัง แม่ปทุมวันเจ้า โอ้ ปทุมวันนี่ ปทุม แม่นายปทุมวัน โอ้ แม่นายตี้ไปตวยน้องเบลกั๋นนะกะ บ่ใจ้เจ้า แม่นายปทุมวันนี่เนาะ อันตี้เปิ้นโทรบ่อยๆ นั่นก็ของเปิ้นยังแหละ เพราะอันตี้เปิ้นใค่เข้าอย่างแม่เนี่ยมันโทรบ่ได้ ติดแล้วเหรอ เออ ติดแล้ว เจ้า แม่ปทุมวันเนาะ ป่า ต้าโป่ง สันป่าตอง เออ สาธุ สาธุ โอ้ อันนี้เปิ้นมาครั้งแรกเนอะ นี่นะ แม่ปทุมวันเนี่ย แซมพองก็อันน่ะ แซมพองก็ว่า โอ้ย แม่ตึงโทรฟังเปิ้นน่ะม่วนดี แซมพองก็อำ เออ ก็บ่เป๋นหยังเนาะ ก็มันก็แล้วแต่ มันก็เอ๊ะ สไตล์ไผสไตล์มันเนาะ ก็ฟังกั๋นไปอะ ศรัทธา ตุ๊ลุงนี่ กั๋นเวลาเปิ้นเปิดสายนะ ฟังรายการอื่นนะ ม่วนอะ ต๋อนนั้นม่วน ม่วนต๋อนตี้เปิ้นเปิดสายนะ ฟังเปิ้นอู้กั๋น วันนี้เป๋นวันพฤหัสบดีเนาะ เมื่อคืนบึดก็ฟังพระเดชพระคุณหลวงพ่อต้านพระครูนิวิฐศีลสังวรเนาะ เปิ้นเป๋นเจ้าคณะอำเภอนะ อำเภอหยัง เวียงป่าเป้า วัดห้างต่ำ เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว เจ้า แม่หยัง แม่หยัง เจ้า แม่หยัง แม่ทัศนี สันนาเม็งเจ้า โอ้ แม่ทัศนี เจ้า สันนาเม็ง เม็ง เม็งทองเนาะ เจ้า เจ้า เม็งทอง ยังลืมนามสกุลเปิ้นนะ เม็งทอง เปิ้นเกิน เจ้า เปิ้นเกินสัง ตุ๊ลุงดอก ดอยนางแก้ว น่าจะ แม่กะ สบายดีแล้วเนาะ ตุ๊ลุง โอ้ สบายดีแล้วเหรอ กิ๋นข้าวลำบ่เนาะ เจ้า สันนาเม็ง กิ๋นข้าวลำ เออ สันนาเม็ง เออ ฟังอยู่เน่อ เจ้า โอ้ ฟังตึงวันน่ะ เจ้า เจ้าก็มาอยู่ ฟังกู้ต๋นกู้องค์ เดี๋ยวอ่ะกะ เจ้า แต่เจ้านี่บ่ใจ้สักกำ เจ้าเป๋นเทพ เออ เป๋นเทพไปเนี่ย เออ เพราะว่าตุ๊ลุงนั่งรถไก๋น่ะมันหิวอ่ะ มันหิว นั่งรถไก๋ ม่วนก็ไปกรุงเทพฯ อ่ะ โอ้ โทษ มันเปิดหูเปิดต๋า โอ้ย เปิดตึกรามบ้านจองนี่หนักขนาด รถนี่ยังบีบบี้เนาะ เกยเวลาไฟเขียวนะ มันติดไฟแดงกับมันเขียวนะ ปุ๊บ โว้ย ไฟโว้ยมันอ่ะ ปิ้นต๋าดีโมนอ่ะ ดูดีต่างเลิกรถเลย อ๋อ โอ้ เป๋น 10 ปี๋แล้วครับเนี่ย ไป เจ้า เจ้า เขาตึงหลับนอนเนี่ย เปิ้นอู้กับโชเฟอร์นั่งหน้าดู เจ้า เบรก วันนั้น เบรก โทรบ่ฮับสายอ่ะ อ๋อ เป๋นหยัง เป๋นหยัง ตี้อันวัดตี้เปิ้นนั่นหยัง เอาตี้เปิ้นกึ๊ดใหม่น่ะ เหล่ามณฑา วัดเหล่ามณฑา เออ เออ เหล่ามณฑาอีกอะ มันจะมีหลายเตื้ออยู่ ได้โอนไปละ อ๋อ เจ้า เดี๋ยว เดี๋ยว โอนไป โอนหื้อเปิ้นไปแล้วเหรอ เดี๋ยว แล้วก็ เดี๋ยว โทรหา เฮ้ย ก็มหาสมชาติ เจ้า เออ เดี๋ยว เจ้า อ๋อ ขอบคุณแม่เน่อ เจ้า เจ้า โอ้ เวลา เจ้า หมดพอดี เจ้า สาธุ เจ้า สาธุ แม่ทัศนีเม็งทองนี่ สันนาเม็ง โอ้ แม่จันดีครับพวกกันนะ ตังปู๊นก็ฟังกั๋นหลายนะ เอา ต่อไปตุ๊ลุงจะโทนสายมันกำกั๋นเน่อ ศรัทธาเน่อ แม่ดวงดีน้ำลัดเน่อ แม่ดวงดี ใจ๋เย็นๆ ไว้เน่อ นะ เปิ้นตะมานี่อยู่ ท่านอาจ๋ารย์มหา พูกเปิ้นก็จะมาอยู่ น้องเบล นี่ น้องเบลนักข่าว แม่สวรักษ์ ไชยปราการเน่อ แล้วก็แม่ลิ ห้วยโทกนะ อันนี้อยู่บ้านโฮ่งนะ วันตี้ 2 ก็จะขึ้นไปปู๊น ตี้อาจ๋ารย์ท่านพระมหา ท่านพระอาจ๋ารย์วรรณชัย ชยานันโท ตุ๊ลุงก็จะไปเน่อ ปะกั๋นเน่อ แม่ศรีธร หนองบัว ไชยปราการ นี่ ฝนตกว่ะ นี่ แล้วก็มีแม่หลวงสายฝน จันทร์กุลนะ หนองผาขาว ปี้น้องหลายปิงเน่อ แม่สายทอง ธัญญาแก้ว อันนี้ตั๋วแทนปี้น้องห้วยกาญ แม่พลอย ศรีถ้อย เมืองฝาง นี่ เปิ้นดูแลตึงน้องตึงปี้เนาะนี่นะ รับบทหนักเหมือนกั๋นนะ แม่ขันแก้ว แม่แจ่มเน่อ ขอบคุณนะแม่ขันแก้ว บทแม่ขันแก้วนี่ตั๋วแทนตึงเมืองนะ ตึงเมืองแม่แจ่มนะ เปิ้นโทรมาคนเดียวนะ หมู่นั้นเปิ้นโทรมาจ้างว่ะ แม่ปราณี มณีจร ฝ่ายแดง ว่าสุมาเน่อ อมแล้ว มม แม่มาว ขี้เหล็กเน่อ ขอบคุณแม่ปราณีเน่อ แม่อภัยหื้อตุ๊นี่ เอา แม่พันธุ์ ป่าบงเวงเน่อ ฝาง แล้วก็แม่บุญพิน อ่ำคด อันนี้เปิ้นอยู่ปู๊น ป่าติ้ว แม่ริม แล้วก็แม่จันคำเน่อ ดอยสะเก็ดเน่อ แม่จันคำ แม่ปราณี มณีจร รอบสองนะ ปี้หนานปึ้ง สารภีเน่อ นะ แม่ปทุมวัน ตาโป่ง แสนป่าตอง ขอบคุณแม่ปทุมวันเน่อ สุดท้ายแม่ทัศนี เม็งทอง จากสันนาเม็ง 26 สาย ปุโธ ปอดีกั๋นเนาะ ต๋ามกู้เติมจะได้นะ ปุโธ วันนี้คุณนักคุณหลาย ก็ขอบคุณกู้เสียงกู้สายเน่อ แล้วก็ขอบคุณตางสถานีทุกคืนตวยเน่อ ตี้เปิ้นลิงก์สัญญาณไป วันพูกก็มาปะกั๋นใหม่ จะเป๋นอาจ๋ารย์พระครู หรือว่าจะเป๋นสามเณรเอาหลัก ก็ลองฟังต๋ามกำเน่อ วันพูกนะ วันศุกร์มีอยู่นะ รายก๋านเนี่ย เวลาเดียวกั๋น แต่ว่าพูกเจ๊าตุ๊ลุงมาอยู่ 3 โมงก็มาปะกั๋นแถมเนาะ รายก๋านต๋อนเจ๊าเปิ้นว่า สัพเพเหระจะเต ธรรมมาลัยโลดโผน มาลัยโผดโลกนะ ของป้อหลวงสิงห์คำ ป้อหลวงอินทร์คำ ชมพูพลอยนะ มรรคนายกจากวัดปากหลอง แล้วก็หลายๆ ท่านด้วยเน่อ พูกนี้จะอ่านรายจื้อตึงเก่าตึงใหม่หมดเน่อนะ อ่านหมดเนาะนะ ก็เอานำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขกั๋นกู้ก้อกู้คน อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย หื้อเจริญไปด้วยอายุวรรณะสุขะพละ เหมือนกั๋นจุผู้จุคน นั้นจุ่งจะมี เตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง